เนี่ย บุญ เฮาอยู่กับบุญเน่อศรัทธา ตึงมื้อตึงวันก็เฮามีบุญไปได้เป๋นคนได้บ่ได้ ก็เฮาจะไปเกิดเป๋นสัตว์สิ่งหิ่งห้อยไปนี้ บุญดีตี้เฮาได้มาเกิดเป๋นคน เป๋นคนนี่นะศรัทธา ได้มาเกิดมามีอวัยวะครบถ้วนบริบูรณ์นะ องค์การ 32 แล้วก็ไปปอมีสมอง มีสติผญาปัญญา โอ้ย เป๋นบุญนักแก่ เนาะ บุญนี่แป๋ว่าสัง บุญแป๋ว่าความสุข จีวิตของคนเฮานี่จะอยู่โดยปราศจากบุญนี่บ่ได้เน่อ ต้องมีบุญเกี่ยวข้องทุกครั้งนะ ไปตี้ไหนก็ต๋ามเต๊อะเนาะ ไปเอารถไปเผลอก้ารถปอแล้ว เฮาบ่เป๋นหยัง จะได้อุทานออกมาว่า โอ้ เป๋นบุญเฮาก่าเนี่ย บ่หัวไปนอกปื้น แล้วก็เฮาบ่เจ็บบ่เป๋นหยังนะ บุญก่าเนี่ยนะ อย่างตุ๊ลุงเกยเล่าอะ คนไทยมันใส่อัน ใส่คอแล้วมันมีพระเนาะ หลายองค์อะ ขี่รถเที่ยวอะเนี่ย คนแก่น่ะ ปอเอารถไปเผลอ ปอตกรถปอลุปอลุ่ม แต่มันขึ้นเป๋นหยังอะ ตกกึ๊ดใจ๋ได้ จกพระออกมาก็ ถ้ามันมีไอ้ห่านี่กูต๋ายแล้ว มันเคารพนับถืออะเนาะ ถ้ามันมีไอ้ห่านี่กูต๋ายแล้วเว้ย เอารถไปเผลอ มันเลยกึ๊ดเถิงบุญต๋อนนั้นน่ะนะศรัทธา เกี่ยวข้องเนาะ ต้องเกี่ยวข้องผูกพันกั๋นตลอดเวลาเน่อ เฮาจะมีความสุขหรือจะมีความตุ๊กข์ จะเสื่อมหรือเจริญก้าวหน้าหรือว่าจะถอยหลัง บุญล้วนมีส่วนสำคัญทั้งสิ้น นี่ศรัทธาญาติโยม บุญนี่นะ ปกป้องคุ้มครองฮักษาก็คือบุญ ไปตี้ไหนแคล้วคลาดปลอดภัย บ่เจ็บบ่เป๋น บ่เจ็บได้หยังสักอย่างก็คือบุญ นี่นะ แล้วก็ดังกำตี้ว่า ยามบุญมา ไก่ก๋ายเป๋นหงส์ แน่ ยามบุญมา ก๋าไก่ก๋ายเป๋นหงส์ ยามบุญเฮาลุงลอ หงสาเป๋นก๋าไก่ แน่ ยามบุญมาวาสนาจ่วย ตี้ป่วยก็หาย ตี้หน่ายก็ฮักเน่อ เนี่ย บุญมาวาสนาส่งเลยนะ ตี้ป่วยก็หาย ตี้หน่ายก็ฮัก อ้าว เวลาบุญบ่มาลอ บุญบ่มาวาสนาบ่ส่ง หมายเถิงหยัง ก็ตี้ป่วยก็หนักว่ะ ตี้ฮักก็หน่ายกั๋นไปเหียแล้ว เอี้ย ศรัทธาญาติโยมตังหลาย บุญเกี่ยวข้องนะ บุญเกี่ยวข้อง เตียวไปแพะไปป่า ไปหันใส่งู งูปอเปื้อเซอขึ้นนี่นะ มันโศกเฮาสักกำ โอ้ นะ บุญมันโศกกู้กั๋นนะ เนี่ย มันกึ๊ดไปเถิงบุญ อุทานขึ้นมาเป๋นบุญเท่านั้นนะ โดยเหตุนี้พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า สุโข ปุญญัสสะ อุจจโย นี่เป๋นบาลีนะโยมเน่อ ถ้าแปลเป๋นไทยก็ว่า ก๋านสั่งสมบุญนำความสุขมาหื้อเน่อ เนี่ย สร้างบุญไปเน่อโยมเอ้ย สร้างบุญไป มันตั๋วบ่เหมือนกั๋น บุญกับบาปมันต่างกั๋นอย่างลิบลิ่วเลยเน่อ นะ ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง บุญเป๋นตี้ปึงของสัตว์ ทั้งโลกนี้และก็โลกหน้า เนี่ย นะ โลกนี้ก็เหมือนกั๋น โลกหน้าก็เหมือนกั๋น แถมบทนึ่งเปิ้นว่า ปุญญัง โจเรหิ ทูละหัง ทูหะลัง ทูหะลัง บุญอันโจรปล้นเอาไปไม่ได้ นี่ โจรปล้นไปก็บ่ได้นะ บุญเนี่ย ศรัทธา มันเป๋นของใผของมันนะ อย่าว่ากิ่วปูกิ่วดอยเฮาผ่อหันนะ แล้วลุงหนานจันทร์ได้เป๋นแก่วัดเนี่ย อ้าว แหมกำนึ่ง เปิ้นว่าพระพุทธศาสนาของเฮานี่เป๋นศาสนาตี้มีองค์ประกอบหลายอย่างเน่อ แล้วรวมกั๋นเป๋นนึ่งเดียวคือ นะ นึ่ง ศาสนธรรม สอง ศาสนบุคคล สาม ศาสนวัตถุ สี่ ศาสนสถาน และก็ห้า ศาสนพิธี เนี่ย เปิ้นว่าหื้อ นึ่ง ศาสนธรรมนี่ก็คือ หลักธรรมในก๋านปฏิบัติ เปื้อขจัดตุ๊กข์ตังหลายตวยนะ เปิ้นปฏิบัติธรรมกั๋นนะ ศาสนธรรม ศาสนธรรมกำสอนของพระพุทธเจ้านี่นักเหลือขนาดนับ เปิ้นว่ามี 84,000 พระธรรมขันธ์นะโยมเน่อ สอง ศาสนบุคคลนี่ก็คือบุคลากร ตางพระศาสนาก็ได้แก่พุทธบริษัทตังสี่เน่อ ภิกษุ ภิกษุณี อุบาสก อุบาสิกานี่นะ แต่บ่าเดี่ยวนี้ตุ๊เจ้าเฮาก็หน้อยไป หน้อยไปนะ สามเณรสามน้อยหรือตุ๊เจ้าก็นะ เดี๋ยวนี้นะ ศรัทธา เนี่ย อนุรักษ์ฮักษาไว้เน่อ พระสงฆ์องค์เจ้าเฮาเนี่ย ข่าวก็โจมตี๋ตึงวันตึงวัน อันตี้เปิ้นบ่ดีมันก็มี ตี้เปิ้นดีก็นักนะ ศรัทธา เดี๋ยวก็ไปไล่ยับ ไล่ยับแถวก๋างตุ้งก๋างนาปู้นน่ะ ในถ้ำ ในนั้น โทรทัศน์อะเนาะ และสาม ศาสนวัตถุนี่ก็สิ่งสักการะปู๋จาตางศาสนา เช่น มีตี้เฮาไหว้ตึงวันนี่หยัง องค์พระปฏิมากรประธานในโบสถ์ในวิหาร พระพุทธรูป พระอุโบสถวิหารหยังต่างๆ เนี่ยนะ ศรัทธา ศาสนวัตถุเน่อ แล้วสี่ ศาสนสถาน สี่ นี่ศาสนสถานก็คือตี้พัก ตี้และประกอบไปโดยพิธีตางศาสนาเนี่ย ตี้พัก และตี้ประกอบพิธีตางศาสนานะ ศาสนสถานเนี่ย และสุดท้ายศาสนพิธี ก็คือกิจกรรมตางศาสนาเองกั๋นนะ ไหว้พระรับศีลเนี่ยก็มีศาสนพิธีอะนะ ศรัทธา แล้วก็เปิ้นว่าตังห้าองค์กรนี่นะ ศาสนบุคคล เป๋นผู้ตี้จะจันโลงหรือว่าจะทรงพระศาสนาไว้ พระศาสนาจะอยู่รอดหรือไม่ก็เพราะอาศัยศาสนบุคคลเป๋นตั๋วแปรตี้สำคัญนะ ศรัทธา นะ อันมูลเหตุตี้ทำหื้อพระศาสนาหายนะนั้น ต้านก็กล่าวไว้ห้าประก๋านแล้วนะ ศรัทธา ห้าประก๋านแล้วคือ หนึ่ง สาวกพิกลนะ สาวกพิกลก็พุทธบริษัทตังหลายเนี่ย บ่ปฏิบัติต๋ามพระธรรมวินัยเนี่ย มันจะได้ก็มีกั๋นไปผ่อมเนี่ยเนาะ ศรัทธา สอง ประชาชนพิบัตินะ ประชาชนพิบัติก็คือ เกิดทุพพิฆภัย ข้าวยากหมากแปงเน่อลุงเน่อ ข้าวยากหมากแปง อันใดก็แปง อันใดก็แปงอี้นะ ประชาชนก็บ่มีก๋ำลังตี้จะอุปถัมภ์บำรุงวัดวาอารามแล้วนะ อย่างโมมเดี๋ยวมันแปงเอี้ยนะ สาม กษัตริย์พินาศ อันนี้หมายความว่าเกิดก๋านเปลี่ยนแปลงตางก๋านปกครอง ขาดศาสนูปถัมภ์เนาะ แล้วก็สี่เนาะ ศาสนาพิการนะ เป๋นจาใด ศาสนาพิการก็คือ เกิดสัทธรรมปฏิรูปเนี่ย เกิดสัทธรรมปฏิรูปก็คือ ปลอมแป๋งพระธรรมวินัย ปลอมแป๋งพระวินัยก็เรียกว่า เอาของครูมาเป๋นของกูเนี่ยเนาะ โอ้ นี่เป๋นกำสอนของอัน ของข้าพเจ้านะกายเนาะ ของเจ้าของตั๋วใดๆ น่ะ หรือว่าเปลี่ยนของครูมาเป๋นของกู หื้อคนสับสน โอ้ อันนี้ก็กำสอนของอันท่านคนนั้นนะกายอะ ตี้จริงเป๋นของพระพุทธเจ้าเองนะเนาะ ศรัทธา อ้าว อันนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย แต่กั๋นเนาะ ตุ๊ลุงได้ตั้งธรรมไว้แล้วนะ ฟังธรรมกั๋นเนาะลุงเนาะ ดีนอกดีในนี่เป๋นจาใด แต่กะฟังธรรมไว้ก่อน อันนี้ก็ตั้งธรรมไว้แล้ว ศรัทธาญาติโยมตังหลาย ฟังเตสน์ฟังธรรมกั๋นเน่อ ฟังไปก็หลับไปนะลุงเน่อ ดีนอกดีใน ตั้งนะโมไว้ก่อนเนาะ ฟังไปหลับไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ รักเขยะ อัตตโน สาธุ ละวะนัง โลนะตัง ยะถา ติ บัดนี้จักได้แสดงธรรมีกถา พรรณนาอนุสาสนี ตี้ยกขึ้นไว้ ณ เบื้องต้นนั้น ซึ่งก็จะแปลเป๋นไทยความว่า ค คนดีต้องฮักษาความดีของตนไว้หื้อดี เหมือนเก๋อตี้มันเก็มมันจิมอยู่แล้ว ก็มันจะฮักษาความจิมไว้นะ ฮักษาความเค็มของมันไว้ ฉะนั้น มีอธิบายว่าโบราณกล่าวไว้ต๋อนว่า เปิ้นอธิบายไว้เนาะ โบราณเปิ้นว่า ดอกอุบล เอ๊ะ ดอกอุบลมันเป๋นดอกหยังฮะ ดอกโบว์บ่ใจ้ก่า ดอกอุบล ดอกประทุม ดอกโกมุต นี่ และก็ป๋า เกิดในก๋ำเนิดอย่างเดียวกั๋น แต่กลิ่นหอมมันบ่เหมือนกั๋นเน่อ นี่ ข้อนี้ฉันใด คนเฮาก็ฉันนั้นเน่อ ถึงจะก๋ำเนิดเกิดมาเป๋นมนุษย์เหมือนกั๋น แต่อัธยาศัยใจ๋คอหยาบจ๊าละเอียดหาเหมือนกั๋นไม่ อาศัยเหตุนี้นะ จึงมีคนอยู่สองประเภทเน่อ คนสองประเภทนี้เปิ้นอธิบายว่าอย่างใดแม่หลวง เปิ้นว่าคือคนตี้หนึ่ง คนดีหนึ่งนะ บ่ใจ้คนดีหนึ่ง สุมาเด้อ นั่นดีหนึ่งดีสองนะ คนดีหนึ่ง คนชั่วหนึ่ง อี้นะ ความดีตี้ทำในเป๋นคนนะ คนเป๋นคนดี ก็จะมีแถมสองแถมแล้วนะ แต่ถ้ามันเป๋นคนดี มีแถมสองอย่าง คือ ดีข้างนอกอย่างหนึ่ง ดีข้างในอย่างหนึ่ง เนี่ย ดีข้างนอก คือดีของคน ของข้างนอกนี่นะ เช่น ดี เฮามีสถานะดี มีตึก มีบ้าน มีตี้ดิน มีไฮ่นาเลิกสวน แล้วก็มีเฮอ มีเกวียน มีล้อ เฮ้อโด มีทรัพย์เงินทอง เพชรพลอย อย่างอี้เป๋นต้น หรือว่าดีตี้มีตี้ปึงนี่นะ ตี้ปึงนี่จะหื้อ ตี้ปึงก็คือมีปิต๋ามารดา มีป้อมีแม่ มีเจ้านาย มีคนจ้วยอุปถัมภ์นะ หรือว่าอุปการะสนับสนุน หรือว่าญาติสนิทมิตรสหาย ญาติสนิทมิตรสหายตี้เป๋นคนดี จ้วยอุปถัมภ์บำรุงเนี่ย เรียกว่าดี เรียกว่า รวมเรียกว่าดีนะ มีฐานะดี มีตี้ปึงดีนะ อันนี้นั้นดีไปนอกนะ มีฐานะดี มีตี้ปึงดี มีป้อมีแม่เอียกะ เมื่อบุคคลบริบูรณ์ด้วยความดีสองประเภทนี้แล้วนะโยมเน่อ ก็เรียกว่าเป๋นคนมีดีอย่างนึ่งนะ นี่ก็คือดีนอกเน่อ อันนี้ดีนอกนะ ดีในนั้นก็คือ นะ ดีในนั้นก็คือส่วนข้างใน เช่น มีวิชา มีความฮู้ มีศิลปศาสตร์ วิทยาการต่างๆ เนี่ย อันนี้เปิ้นคือดีตังในว่ะ และมีความประพฤติดีพร้อมทั้งก๋าย วาจา อัธยาศัยใจ๋คอก็สุภาพเรียบร้อยเน่อ สมกับหน้าตี้ของตน รวมเป๋นสอง คือมีความฮู้ดี มีความประพฤติดี รวมเมื่อบริบูรณ์ด้วยสองดี คือดี คือความฮู้ดี แล้วก็ความประพฤติดี อันอย่างนี้นะเรียกว่ามีดีอย่างนึ่งในดีในนะ ในดีใน ดีนอกกับดีในเนี่ย ทั้งสองนั้นนี่ ถ้าจะเอาขึ้นมาตราจั่งชูเทียบน้ำหนักกั๋นแล้ว ดีในดีกว่าดีนอก ดีในดีกว่าดีนอก คือว่าถ้าเป๋นดีตังบ้านก็ดี ดีตังนอกนะ ดีโฮงเฮนก็ดี ดีตึกรามบ้านจองต่างๆ มันพังทลายไปเหมือนกั๋นเน่อ นะ หรือว่าโดนไฟไหม้ก้าเสียหายไปหมดก็หมดดีอะนะ ไม่ว่าบ้านตึกหลังใหญ่หลังโตก็ดี งามดี เวลามันพังทลายหรือว่าสูญหายไฟไหม้ไป มันก็หมดดีไปแถมแล้ว เป๋นล้อเป๋นเกวียนเก่าชำรุดหักปังไปเสียก็หมดดีแถม เนี่ย ทรัพย์สินเงินทองเขา เพชรพลอยหยังต่างๆ ใจ๊ไปนะ ใจ๊หมดไป หรือว่าถูกขโมยไป เสียว่าเปิ้นลักไปก็หมดดีแถมแล้ว เนี่ย ปิต๋ามารดาป้อแม่เจ้านายก็ดีนะ มิตรแก้วสหายคำตี้เฮาฮักใค่ เกยปึงปาอาศัย อุปถัมภ์บำรุงอุดหนุน บำรุง ฮักษากั๋นมา ถ้าเปิ้นล่วงลับดับขันธ์ หรือว่าแตกก๋ายทำลายขันธ์ไปแล้ว ก็หมดดีแต๊เหมาะ อันนี้ดีนอกนะ คนตี้อาศัยความดีทั้งข้างนอกมาประกอบกับอัน หื้อดีได้จริงนะ เหมือนลิงนะ เปิ้นเปรียบเทียบนะ ศรัทธา ลิงเนี่ยนะ เปิ้นเปรียบเหมือนลิง เอาเครื่องประดับ มีผ้าอาภรณ์เพชรพลอย อย่างอี้เป๋นต้นนะ มาประดับ แล้วก็เป๋นตี้น่าเอ็นดูแต๊เหมาะ โอ้ ถ้าเฮาเอาเครื่องประดับนั้นออก มันก็เป๋นลิงนั่นเอง เป๋นลิงไปเหมาะ เนี่ย เพราะว่าบ่มีดีข้างในนะ ดีในมันมี ดีในนั้นบ่มีหมดสิ้น บ่เหมือนดีนอกแน่ ดีนอกยังฮู้หมดฮู้เสี้ยงอยู่นะ แต่ดีในนี่มันหมดมันเสี้ยง เช่น วิชาความฮู้ศิลปศาสตร์ และวิทยาการต่างๆ นี่นะหลวง ตี้ได้ศึกษาฝึกหัดจ๋นช่ำชอง ชำนิชำนาญ จ๋นสามารถ นะ แต่งว่าอ่านเว้ยว่าหั้น จบ ป.4 จ๋นสามารถทำหื้อความฮู้นั้นๆ นะ เป๋นคุณสมบัติ เป๋นคุณสมบัติในตั๋ว ก็จะติดต๋ามเฮาไปจ๋นต๋ายเน่อ สมมุตินี่นะหลวงนะ อู้ง่ายๆ เนาะ เฮาเป๋นช่างกลซ่อมรถซ่อมลานะ มันอยู่ไหนมันก็ตึงฮู้เนาะ ถ้าว่ามันมีวิชานี่นะ ไปอยู่ไหนตึงตกอับเนาะ เปิ้นจ้างก้ามหยังก้า ละอ่อนตี้มันไปเป๋นช่างนี่นะ มันไปช่างกลก้านะ ก่อนนี่รถไถนะ รถไถคอยาวนะ รถเกรดนะหลวง มันลุอยู่ข้างตาง 3 วัน 4 วันนะ ต๋อนนั้นตุ๊ลุงยังเป๋นละอ่อนอยู่ลูก แล้วก็อันคนตี้มาซ่อมนะ โอ้ย เป๋นว่าละอ่อนว่ะหลวง ละอ่อนว่ามาซ่อมรถไถนะ รถอันแทรกเตอร์นะ ขึ้นดีว่ะ โอ้ เนี่ยมันมีวิชาติดตั๋ว ถ้ามีวิชาติดตั๋วตังใดตังนึ่งเนาะ สมมุติว่าช่างซ่อมไว้นะ งานมันตึงบ่ตกหรอกนะ ถึงแม้บ่มีความฮู้ บ่มีปริญญาก็ต๋ามเต๊อะนะ มันตึงบ่ตกงาน มันมีความฮู้ติดเนื้อติดตั๋วมันไปแล้วเนาะ เถิงไหนละ บ่สูญหายเสื่อมสิ้นไปนะ ถ้ามีความฮู้นี่นะ จะไปตี้ใดๆ ก็ติดต๋ามไปตวยทุกหนทุกแห่งเนี่ย วิชาความฮู้เนี่ยมันตึงติดตั๋วเฮาไปดอก ใผลักไปก็ตึงบ่ได้ จ้วยหื้อเอาตั๋วรอดนะ ในก๋านเลี้ยงชีพ ประกอบกิจก๋านสำเร็จต๋ามก๋ำลัง และก็วิชา และก็ศิลปะนั้นๆ เนี่ย ทำเป๋นสง่ากล้าหาญเน่อ และก็ก่อหื้อเกิดความนิยมเคารพนับถือของจากชุมชน นี่ เป๋นตี้ปึงปาอาศัยดีในไปจ๋นต๋าย นี่ ดีในนี่นะ บ่หมดเปิง บ่หมดเปิงสิ้นสูญเหมือนดีนอก ดีนอกยังหายอยู่นะ ดีนอกนั้นก็คือฐานะ แต่เป๋นตี้ปึง มีตี้ปะตี้ปึงเป๋นต้น ถ้าว่าไปตี้ไหน ตี้ไหนก็ต๋ามเนาะ เฮาจะเอาติดตั๋วไปตวยนั้นก็ยากเหมือนกั๋นเน่อ มันมีหลายอย่างเนาะ บางอย่างก็เอาไปตวยได้ บางอย่างก็เอาไปตวยบ่ได้ บางอย่างก็เอาไว้ เอาไปบ่ได้ ถ้ามันมีมากมายไป มันก็เอาไปบ่หมด ส่วนตี้เอาไปบ่ได้ ก็ต้องห่วง ต้องกังวลแถมเนาะ ส่วนตี้เหลือนะ ก็เพราะว่าหยัง เพราะว่าหวาดเกรงต่อภัยอันตรายต่างๆ ในทรัพย์สินตี้อันติดต๋ามไปนะ ถ้าฮักษาบ่ดีนะ ถ้าเฮาฮักษาบ่ดีก็จะมีภัยขึ้น มีภัยเกิดขึ้นจริงๆ นะ บางทีก็ถึงต้องเสียแก่จีวิตไป ฉกชิงวิ่งราว ลองใส่กระแสขอคำอะ เริ่มมาบๆ อะเนาะ มันมาสะตกตังหลังก็มีนะ อย่างเปิ้นถ่ายทำนะหลวง มีคนนึ่งเนี่ยมันขี่รถเครื่องมาแล้วมันจอดอยู่หน้ากองตู้โฮป หน้ากลางกองว่ะ มันมีกล้องส่องเนาะ กล้องอันเนี่ย ตางยางเข้าไปเนี่ย ลุงนั้นน่ะ วิ่นหลังต๋ามก็เหลียวผ่อก็ได้ สะตกตังหลังก่ะ ขี่รถเครื่องแอ่นหายแซบอะ ลุงนั่นได้เหลือก็ จ้วยน้อย จ้วยน้อยเนาะ ส่วนดีในนั้นนะ อยู่ตี้ไหนนะ อยู่ในตั๋วแล้วนะ ใผแย่งใผชิงไปไหนก็ตึงบ่ได้นะหลวงเน่อ นะ ไปไหนมาไหนก็บ่ลำบาก บ่ต้องหอบ บ่ต้องอันหิ้วไปตวย บ่ต้อง มาป้องกั๋นหยังสักอย่างละ มันอยู่ในตั๋วเฮาเนี่ย บ่ต้องกั๋ว เพราะว่าบ่ต้องกั๋วหลงลืม หายหกตกหล่นเนี่ย เพราะว่ามันวิชามันอยู่ในตั๋วเฮาเนี่ยนะ กับจะคุ้มครองจ้วยป้องกั๋นภยานอันตรายของเฮาไว้ตวย นี่ แหมประก๋านนึ่งเน่อลุงเน่อ ดีในนั้นก็เป๋นเหตุหื้อดีนอก ตี้บ่ดีหื้อมันดีขึ้น นี่ มันก็เจื้อจูนกั๋นแล้วเนาะ ตี้มีอยู่แล้วก็จะจ้วยสนับสนุนหื้อเจริญรุ่งเรืองยิ่งๆ ขึ้นไป แล้วก็พิทักษ์ฮักษาดีนอกไว้ดำรงคงอยู่ได้ยืนยาวนาน เนี่ย ถ้าดีในบ่มีเนาะ ดีในบ่มี ก็คือเป๋นคนโง่ มีความประพฤติเสียหายนะ แม้ว่าดีนอกมีอยู่พร้อมมูลบริบูรณ์ก็ดี ก็บ่อาจตี้จะฮักษาไว้สาบสูญไปหมดสิ้น หากว่าดีนอกนั้นบ่มีเลยนะ ผู้มีดีในอาจจะอุตสาหะพยายามเซาะหา เซาะหาจัดทำดีนอกหื้อมีมากสมบูรณ์นะ จ๋นเต๋มความสามารถของตนได้ ก่อยฟังบรรณรงค์เนาะ ยาวเหมือนกั๋นนะ ฟังไป ถ้าอุตสาหะทำหื้อบริบูรณ์ทั้งดีนอกดีใน ก็เป๋นส่วนดีวิเศษอย่างยอดเยี่ยมเลยอะ แน่ ดีตึงนอกดีตึงในนะ เปิ้นว่าดี แล้วก็อีกนัยนึ่งแถมแล้ว เปิ้นกล่าวเฉพาะดีในนะ อันนี้เฉพาะดีใน เปิ้นคือแบ่งไปเนาะ ซึ่งเป๋นดีสำเร็จรูปอยู่ในตั๋วเฮาแล้ว บ่เกี่ยวกับดีนอกเน่อ ดีในนี่นะ ดีในนี่มันขุม ดีในนี่แป๋งได้เป๋นสองชั้น เนี่ย สองชั้นนะลุงเน่อ คือกาย วาจาดี อันนี้เป๋นดีนึ่งนะ ดีในนั่นน่ะ ดีแรก ดีนึ่งนี่นะ แล้วก็ใจ๋ดีเป๋นดีสองเน่อ นะ ใจ๋ดีนี่เป๋นดีในสอง เป๋นดีในสอง ใจ๋ดีนี่นะ แล้วก็ทั้งสองนี่ถ้าจะเปรียบเทียบกั๋นแหม ดีในเนี่ย ดีในนึ่งเนี่ยนะ ดีในนึ่งคือดีแรกเนี่ย ก็สู้ดีในสองบ่ได้นะ คือคนตี้มีกิริยามารยาทสุภาพนี่นะ สุภาพ เรียบร้อย กล่าวถ้อยกำอ่อนหวาน ไพเราะจับอกจับใจ๋นะ แต่ก็ว่าใจ๋บ่ดีนะเปาะ วาจ๋านี่หาดี แต่ว่ามโนบ่ดีนะ แฝงไปด้วยความเหี้ยมโหดเนี่ย ดุร้ายหันแก่โต เต๋มไปด้วยความอาฆาตพยาบาทปองร้าย ปราศจากความกรุณา ความเมตตากรุณา บ่ซื่อสัตย์สุจริต คดในคองอในกระดูก ดู ตรงกับสุภาษิตตี้เปิ้นบอกว่า หน้าเนื้อใจ๋เสือ ถ้าเป๋นเช่นนั้น คนตี้มาใก้ชิดติดต่อสนิทสนม หรือว่าคบค้าสมาคมโตยก็ยังบ่ฮู้อัธยาศัยใจ๋คอตังในเต๋อ เป๋นส่วนลึกอย่างแท้จริง ก็ปอใจ๋ใค่นิยมนับถือละนะ คือว่าดีตังนอกอยู่เนาะ ยิ้มแย้มแจ่มใสดีเถิงก็ใค่สมาคม ใค่สมาคมกั๋นไปนานๆ นี่นะ ปอว่าฮู้อัธยาศัยกำลุ่นนี่นะ คบเข้า คบเข้า โผดโผ ว่านี่ใจ๋คอแต๊จริงเขานี่ ก็จะกลับเกลียดชังอะเน่อ โอ้ เปิ้นว่าหน้าเนื้อใจ๋เสือเนี่ย เฮามาคบ เปิ้นจะเมินกั๋นละมาฮู้เดี๋ยวนี้นะ ก็จะเกลียดจะจังเบื่อหน่ายเสื่อมคลายความนิยมความฮักใค่ ดีนึ่งนี่สู้ดีสองบ่ได้อย่างนี้แน่เนาะ อ้าว ถ้ากายนะ ถ้ากายจะกระด้างกระเดื่อง บ่เรียบร้อยเนาะ สมมุติว่าอันนี้ดีสองนะ เจ้านี่วาจาดีแต๊ อู้ม่วนจาหวานแต๊ แหละว่าลองว่าดีสองนี่ลอ ดีในสองนี่ ถ้ากายวาจากระด้างกระเดื่องบ่เรียบร้อย เก้งก้าง บ่สุภาพหยาบคายเนาะ และวาจาบ่สุภาพ บ่อ่อนหวานสักหน้อย ดีนึ่งบ่มีนะ ดีนึ่งบ่มี แต่มีดีสองเนี่ย คือตี้สองนี่ปากบ่ม่วนก็จริง แต่ว่ามีจิตใจ๋โอบอ้อมอารีธรรมะ บ่มีอาฆาตพยาบาทปองร้าย มีเมตตากรุณา เป๋นคนตี้ซื่อสัตย์ สุจริต ตรงกับสุภาษิตตี้เปิ้นว่า หน้าเสือใจ๋เนื้อ ดู เจ้าว่าหน้าเนื้อใจ๋เสือ เดี๋ยวได้ปี้นั่นละ หน้าเสือใจ๋เนื้อ อันนี้ดีนะ เช่นนี้นะ เช่นนี้คนตี้ปบปะหันเขาแหลกๆ ก็เขาก็จะเกลียดชัง เฮ้ย คนนี้อย่าอู้บ่ม่วนล้ำเหลืออี้นะ บ่ชอบ บ่อยากจะคบค้าสมาคมสักหน้อยแหละอี้นะ ถ้าปบหันกั๋นนานๆ ได้ใกล้ชิดสนิทสนม จึงฮู้สึกอัธยาศัยใจ๋คอภายในของเปิ้น ดีสองนี่นะ ดีสองนี่ก็สามารถเอิบอาบมากั้นปิดก๋ายวาจ๋าตี้เสนั้นได้ นี่ ทำหื้อคนตี้ฮู้เถิงจิตใจ๋นั้นนะ ฮู้ใจ๋แล้วเนาะ ต๋อนเนี้ยนะ กลับมานิยมชมชอบ ว่ามันปากเจ็บมันได้ ใจ๋มันดีอะเนาะ นิยมนับถือเคารพ รักใคร่วางไว้วางใจ๋นะ อย่างสนิทสนมธรรมะ เรื่องนี้ก็จี้หื้อหันว่า ดีสอง คือดีใจ๋ดีกว่านะ ดีตี้สองเนี่ยนะ ดีใจ๋นั้นดีกว่าเนาะ ดีกว่าดีแรกนะ เมื่อใจ๋ดีแล้ว อาจฝึกก๋ายวาจ๋าหื้อดีโดยบ่ยากนะ โดยบ่ยากสักหน้อย แหมประก๋านนึ่งนะหลวงเนาะ แถมประก๋านนึ่ง ผู้ตี้มีรูปร่างหมดจดงดงามเนาะ ผิวพรรณวรรณะสะอาดสะอ้านผุดผ่อง อันนี้เรียกว่าดีนอกนะ ดีนอก ทำหื้อผู้ตี้ปะได้หัน มีความนิยมชมชอบ บ่เกลียดบ่จังนะ เป๋นก๋ำไรของคนคนนั้นเนาะ เนี่ยเนาะ คนตี้เปิ้นหล่อเหลาอาก๋าน หรือว่าคนสวยคนงามเนี่ย มันเป๋นสมบัติของเปิ้นแล้วนะ ก็บ่ต้องทำหยังเลย ดีกว่าตี้เขาหันแล้ว เขามาเกลียดมาจังเฮา โอ้ย ตุ๊นี่เยี่ยมงามนักเลย อี้น่าจะหวายน่ะเนาะ ถ้าคนไหน ถ้าคนนั้นมีดีสองนะ คืออัธยาศัยใจ๋คอดีดังกล่าวแล้ว ก็ยิ่งจะเป๋นหลักสำคัญจ้วยพยุงดีนอกเข้าไปแถม เนี่ย ทำหื้อคนสนิทสนม นับถือยืดยาวนะ มีแต่ความเมตตากรุณา บ่มีข้าศึกศัตรูเนาะ อันนี้นะ ไปไหนก็มีกามิตร บ่มีศัตรู ตรงกั๋นข้ามนะ ถ้าคนงามรูปเนาะ งามรูป แต่ว่าบ่มีดีสองนี่นะ งามการูปนี่นะ ก็บ่อาจจะคุ้มครองตั๋วได้ ฉะนั้น คนตี้อาภัพเรื่องรูปร่างลักษณะบ่งดบ่งามนี่นะ ก็บ่จ๋ำเป๋นตี้จะต้องโทมนัสเอาเนาะ บ่ต้องน้อยเนื้อต่ำใจ๋ ขอหื้อใจ๋เฮาดีอะ เกิดมาอย่างใดก็เอาอย่างนั้นเนาะ เนาะ ก็มาแต่งมาซื้อมันก็ตึงงาม อันนี้มาเอี่ยนี่เนาะ จุนั้นอาจจะเลือกเอาต๋ามใจ๋ชอบบ่ได้ เกิดมาอย่างใดก็ป้อแม่แป๋งมา มาเอี่ย มันตึงงามเนาะ เออ มันต้องไปขอหื้อเปิ้นงามอ่ะ บุญใผบุญมัน แต่มีข้อมั่นใจ๋ได้อย่างนั้นแน่นอนว่า ถ้าอุตสาหะพยายามฝึกหัดอบรมดีในคือความฮู้นะ แล้วก็จรรยามารยาทความประพฤติ ก่ำลังได้ผากเดียวลงดู ให้มันหลายอยู่เด้อ เนาะ หลายอยู่ หลับไปก่อนเนาะ หลับไปเด้อ ตางก๋ายวาจ๋าหื้อสุภาพเนาะ หื้อสุภาพเรียบร้อย เป๋นตี้ไว้วางใจ๋ สมมุติว่าเฮาบ่งามไว้นะ รูปร่างลักษณะก็บ่เอาไหน ดูว่าพางร้ายล้ำเลยนะ แต่ว่าขอมีจิตใจ๋งาม มีสุภาพเรียบร้อย เป๋นตี้ไว้วางใจ๋ บ่เป๋นภัยแก่มิตรสหายและสังคม นี่ ก็จะเป๋นตี้นิยมนับถือฮักใคร่เมตตาของชนตังหลายตวย นี่ หายความรังเกียจเดียดฉันท์ รูปร่างภายนอกเป๋นแน่แท้ ส่วนคนตี้มีรูปร่างสวยสดงดงามเล่า ก็บ่ควรตี้จะประมาทเนาะ นะ คนตี้งามแล้วก็จะบ่ควรตี้ประมาท กาดจะไปตก ควรเอาใจ๋ใส่ในก๋านทำนุบำรุงดีในหื้อสมบูรณ์ นี่ ถ้าหากว่าเฮาขาด ดีไหนหรือดีสอง ดีหนึ่งดีสองแล้ว ก็จงปลอบใจ๋ของตนว่า เออ เป๋นบุญของเฮาตี้ได้ดีนอกไว้ เป๋นสมบัติแถมส่วนนึ่งนี่นะ ซึ่งได้เปรียบกว่าคนตี้บ่มีดีเลยเนาะ เฮาจะอุตสาหะพยายามบำเพ็ญดีในต่อไป ซึ่งเป๋นสมบัติอีกส่วนนึ่งหื้อมีจุนได้ นี่ ตั้งความปรารถนาไว้เนาะ แต่นั้นก็จงหมั่นพากเพียรนะ ลำไป จ๋นกว่าดีในจะมีบริบูรณ์ขึ้น เต็มต๋ามความประสงค์ แน่ อีกประก๋านนึ่งเน่อ หลวงเน่อ ฟังเน่อ หลับแล้วก้า อีกประก๋านนึ่ง ดีในซึ่งได้แสดงมาแล้วแต่เบื้องต้นแล้วนะ คือดีความฮู้ แล้วก็ดีความประพฤติ ทั้งสองนี่รวมเรียกว่าดีในทั้งนั้น ดีในนั่นนะ ถ้าจะแยกหื้อละเอียดยกขึ้นสู่ เอาไปจัง ต๋าจัง พิจารณาดู ก็ได้อีกว่า ความฮู้ดี แล้วก็ความประพฤติดี อันนั้นเทียบกั๋นแล้ว จรรยาเนาะ จรรยาคือมารยาทนะ จรรยาคือความประพฤติดี มีภาษีกว่า แน่ อี้แหละบอก คือคนตี้มีวิชาความฮู้ดี มีศิลปศาสตร์ชำนาญ ชำนิชำนาญ แต่ก็จรรยามารยาทบ่ดี เออ ก็เข้าสุภาษิตตี้ว่า ความฮู้ถ้วมโตเอาโหบ่ เออ บ่โธ่ ว่าปีนไหม กั๋วเปิ้นฮู้อู้อะ ความฮู้ถ้วมโหเอาโตบ่รอด แน่ อี้ก็มีนะ ความฮู้มันจะจบด็อกเตอร์กั๋นไหนเนาะ นึ่งข้าวย้ำจาง จุมาเน่อ คนเช่นนี้บ่มีใผปรารถนาสมาคมหาว่ะ ทั้งจักต้องลืม ต้องล้ม สมมุติว่านะ ทั้งจักต้องล้มตั้งโตบ่ได้ เป๋นภัยแก่คนอื่นอีกโดย คนแม้บ่มีวิชาเนาะ แต่ว่าจรรยามารยาทความประพฤติเปิ้นเรียบร้อย มีความซื่อสัตย์สุจริตมั่นคงนี่นะ ก็ยังมีคนจ้างเนาะ จำนงปรารถนาตี้ว่า เออ คบหาสมาคมไว้วางใจ๋มันได้สนิทเน่อ เออ เอาไว้ เอาอันเป๋นมิตรสหายได้ อย่างน้อยอย่างต่ำเนาะ อย่างต่ำวานหื้อเฝ้าเฮือน เนี่ย เฝ้าบ้าน เรื่องทรัพย์สมบัติก็ไว้ใจ๊ได้นะ มันตึงลักมันจกมันหยังใผเอ้ยนะ ความข้อนี้จี้หื้อหันว่า วิชาเป๋นเหมือนดีนอก จรรยามารยาทเป๋นเหมือนดีใน เนี่ย แหมจั้นนึ่ง ความฮู้ดี หรือว่าจะสู้ความประพฤติดี เนี่ย ความฮู้ดีหรือว่าจะสู้ความประพฤติดีได้ ทั้งนี้ก็เปื้อเตือนอกเตือนใจ๋ ผู้ตี้มีวิชาดีแล้วเนาะ ถ้าอย่าไปทะนงโตประพฤติชั่วเสียหายตางจรรยานะ ควรตี้สาธุชนตังหลายจะตั้งใจ๋ทำวิชาและก็จรรยาหื้อสามัคคีกลมเกลียวกั๋นนะ สองอย่างนี้นะ คือวิชาแล้วก็จรรยามารยาทน่ะ หื้อกลมเกลียวกั๋น อย่าหื้อแตกสามัคคีกั๋นเน่อ คือวิชาไปเฮตางนึ่ง จรรยามารยาทไปเฮตางนึ่งนี่นะ ก็จะได้อันปึงคุณสองอย่างนี้เน่อ เป๋นหลักตั้งตั๋วหื้อมั่น ได้มั่น บากบั่นหื้อบรรลุความงามความเจริญเถิงตี้สุด นี่ อันความดีบ่ว่าจะเป๋นดีนอกก็ต๋าม ดีในก็ต๋าม ก็ได้จื้อว่าความดี ย่อมอำนวยผลเป๋นความสุขความเจริญเน่อ และก็ทำหื้อความดีหื้อเกิดเป๋นสิ่งตี้ทำได้ยากนะ เหมือนกับเปิ้นยู้ครกขึ้นภูเขาอะ เข็นครกขึ้นภูเขา หรือว่าเฮาพายเฮือทวนกระแสน้ำนี่นะ ดู พายเฮือทวนกระแสน้ำ เถิงดังสมเด็จพระสัมมาสัมพุทธเจ้าของเฮาตังหลายเนี่ย เปิ้นได้ตรัสไว้ว่า ผู้จะนำนะ ผู้จะบำเพ็ญความดีต้องมีหลักเน่อ เนี่ย เปิ้นว่าต้องมีหลักยึด คือหลักยึดนั้นก็ยึดมั่นในคุณธรรม คือความเปียรสี่ประก๋าน นี่ ความเปียรสี่ประก๋านนี่มีหยังพ่อง จึงจะเป๋นคนดีได้ และก็ได้ฮับผลดี คือ นึ่ง นะ สังวรประทาน เนี่ย คือความเปียรระวัง บ่หื้อความบ่ดีเกิดขึ้นในสันดานเฮานะ สอง ปหานประทาน เปียรพยายามเลิกละก๋ำจัดปัดเป่าความตี้บ่ดีนะ ตี้อยู่ในสันดานนั้นหื้อหมดสิ้นไปทีละน้อยก็ได้นะ เหมือนกับช่างทองน่ะ เปิ้นค่อยๆ ไล่สนิมทองน่ะ ออกฉันนั้นนะ ข้อตี้สาม ภาวนาประทาน ภาวนาประทานนี่ก็เปียรพยายามปลูกสร้างบำเพ็ญความดีอื่นๆ หื้อเกิดขึ้นนะ และข้อตี้สี่สุดท้ายนะ อนุรักษณประทาน เปียรพยายามนะ ฮักษาความดีตี้ปลูกนะ ปลูกสร้างบำเพ็ญมาไว้ หื้อดำรงคงอยู่ต่อไป เมื่อใจ๊ความพยายามครบเนาะ ครบสี่ประก๋านขึ้นแล้ว นี่แล้ว ก๋านทำความดีก็ง่ายขึ้นมาแถม เหมือนเฮาฟายเฮือนะ ฟายเฮือล่องต๋ามน้ำอะ ฟายเฮือล่องต๋ามน้ำ ทำก๋านดีต้องมีหลักเนี่ย ต้องมีหลักนะ ลำพังแต่ทำความดีอย่างเดียว แต่ว่าบ่ระวังนะ ความบ่ดีตี้จะเกิดขึ้นนะ บ่ละอาย บ่ละความชั่วเสียหายตี้มีอยู่ใน หื้อออกไปหมดนะ บ่ฮักษาความดีตี้ก่อเกิดขึ้นใหม่ ก็ยากตี้จะปะความสำเร็จ เพราะก๋านทำความดีมักมีมารมาขัดขวาง ก็ตึงแต๊นะศรัทธาเนาะ มักจะมีมารมาขัดขวาง เฮาจะสร้างคุณงามความดีก้าอี้นะ นะ กิ๋นงานตานปอยไหนมันตึงมีขี้เหล้า ดูไปเป๋นหยังเนาะ มันโมนดีนะ มันมีขี้เหล้าพ่อง มันสูนกั๋นไปพ่อง อย่างเฮาจะทำความดีมันก็มีมารมาขัดขวางอี้นะ อันนึ่งก๋านทำความเปียร เปื้อจะละบาปนั้น พระบรมศาสดาได้ตรัสไว้ว่า จงรีบทำเสียในวันนี้ เพราะว่าใผจะพึงฮู้ได้ว่าวันพูกนี้อาจจะมีความต๋ายมาเถิงเฮาวันพูกก็ได้ บาลีเปิ้นว่าหื้อก่อ อัจเฉวะกิจจมาตัปปัง โกชัญญา มรณัง สุเว คุณงามความดีทำ เพียรทำคุณงามความดีทำเฮวันนี้ เพราะว่าพูกนี้เฮาบ่ฮู้ว่าความต๋ายอาจจะมาเยือนเฮาได้นะ คนเฮาตี้เกิดมาในโลกนี้นะ เถิงแม้จะมีจื้อ มีสกุล เรียกกั๋นไปต่างๆ ก็ต๋าม แต่จื้อสกุลเหล่านั้นเป๋นนามสมมุตินะ เป๋นสมมุติขึ้นมา แต่ตี้จริงความดีและความชั่วต่างหาก เป๋นนามอันแต๊จริงของคนนะ ดังนิพนธ์ภาษิตเปิ้นว่าไว้นะ เดี๋ยวก่อนเน่อ อันนี้เป๋นกำกลอนมันยาว มาพี้เลย ขอพุทธบริษัทตังหลาย จุ่งรีบขวนขวายบำเพ็ญความดี ตึงดีนอกแล้วก็สร้างดีใน ในฐานะตี้เฮาจะเป๋นตี้ปึงญาติมิตร ญาติมิตร หื้อมีขึ้นเป๋นหลักมั่นนะ บากบั่นแสวงหา สะสมดีนอกตี้ยังบ่มีขึ้น หื้อมันมีขึ้นมาแถม ตี้มีแล้วก็ แต่มันบกพร่องอยู่ มันคลอนแคลน ก็เพิ่มเติมหื้อบริบูรณ์เน่อ นะ เมื่อเต็มแล้ว เมื่อเต็มตี้แล้ว จงทำนุบำรุง ฮักษาไว้หื้อมั่นคง อย่าประมาทลุ่มหลง ป่อยปละละเลยนะ จุนสูญหายไปนะ ดีนอกก็คือวิชชา ดีในก็คือจรรยามารยาทความประพฤติก็เช่นกั๋นนะ จงเสาะแสวงหา อบรมฝึกฝนหื้อเกิดขึ้น ตี้มีอยู่แล้วก็ขอส่งเสริม เติมหื้อบริบูรณ์ หื้อภิญโญยิ่งยศขึ้นไป ตี้ยังบกพร่องอยู่อี้เนาะ ก็เพิ่มเติมหื้อบริบูรณ์นะหลวงเน่อ ทำความดีหื้อบริบูรณ์ แล้วก็ฮักษาความดีตี้มีอยู่แล้ว หรือว่าจะทำต่อไปใหม่นี่ก็ดี หื้อเหมือนกับเกลือเน่อ เก เก๋อนี่มันฮักษาความเค็มของมันไว้นะ จะเป๋นก้อนน้อยก้อนใหญ่ตี้มันหล่นตกลงดินตี้ไหนๆ ก็ต๋ามน่ะ มันฮักษาความเค็มของมันไว้ได้นะ เป๋นอย่างดีนะ บ่จืดบ่จ๋าง ใผมีไหน ตั้งแต่เกิดมานี่ ใผบ่ฮู้ก้าเก๋อจ๋างนี่มันมีเนาะ ตั้งแต่มีเก๋อปรากฏในโลก จ๋นบัดนี้ยังบ่เกยปรากฏเก๋อจืดเลยนะ เก๋อจ๋างนี่นะ เฮาเกิดมาเป๋นคนฮักษาความเป๋นคนคือความดี ตี้ทำคนหื้อต่างจากสัตว์ไว้ได้นะ ทำคนหื้อมันต่างจากสัตว์อะ เหมือนดังเก๋อนะ ตี้มีความเจริญ มีความเจริญโดยลาภยศสรรเสริญสุขทุกกาลสมัย ดังบาลีตี้ยกขึ้นมาเป๋นอุเทศบทนะ เบื้องต้นนั้นว่า รักขยะ อัตตโน สาธุละวะนัง โลนะตัง ยะถา เนี่ย เปิ้นแปลว่า เปิ้นแปลเป๋นไทยว่า คนดีต้องฮักษาความดีของตนไว้ เหมือนเก๋อตี้ฮักษาความจิม ความเค็มของมันไว้ฉะนั้น แน่ ดังวิสัชนามา ก็ปอสมควรแก่เวลาเนาะ นะ แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 โธ่ โอ้ เอาแล้ว ศรัทธา ธรรมมันยาวไปหน่อยเนาะ เป๋นเสียงโจ๋ยเน่อ บันทึกไว้ตั้งเมื่อปี๋ 65 แล้วเนาะ ก็เอามาเป๋นตั๋วโจ๋ย ศรัทธา ดีนอกดีใน เป๋นธรรมตี้สอนจิตสอนใจ๋ เป๋นอย่างดีก็เลยเอามานำเสนอศรัทธาญาติโยมได้ฟังกั๋นแถมรอบนึ่งเนาะ นะ อ่ะ เดี๋ยวเอาปอนนี้ก่อนเนาะ เอาปอนธรรมนี้ก่อน ศรัทธาญาติโยมตังหลาย สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อ่ะ อนุโมทนาเน่อ ฟังเตสน์ฟังธรรมกั๋นไป ธรรมมันยาว วันนี้ผมได้พักเบรกแล้วเนาะ ต่อเนื่องกั๋นไปเลย ก็แต่ว่านี่ก็บ่ได้เข้ารายก๋านสักกำเน่อ วันจันทร์เป๋นภาระหน้าตี้ของตุ๊ลุงเวลาบ่าย 3 ปรากฏว่าเน็ตตุ๊ลุงล่มนะ ก็ได้รับความเมตต๋าจากสามเณรเอาลักษณ์ ปัญโญนันท์ ได้มาตกมาแตนกั๋นไป ศรัทธา ตี้จริงก็ตั้งอกตั้งใจ๋แล้วเหมือนกั๋นนะ นะ ว่าก็ตึงวางจะดีลอ เลยนำไปอันคืนเวลาหื้อกับน้องเจเจ ก็เลยขอนิมนต์พระอาจารย์เน้นหลักแตนไปนะ สังเตเอี้ยนะ เน็ตมันล่ม เพราะก็มีหลายสาเหตุ ว่าก็ฟ้าแพะฟ้าผ่ากำน้ำกลางวันตกมามีสักเม็ดหอ เป๋นดีก็ฮ้อน ตกตี้ไหนตี้เบา ก็วันนั้นก็ไปร่วมงานจ้วยงานตี้วัดปากล้อง โอ้ คนนักคนหลาย เปิ้นสรงน้ำรูปหล่อลอยองค์ของหลวงปู่ครูบาดวงแก้ว ญาณวิชโย ต้านพระครูอินทร์สวน ฐิตญาโณ หลวงพ่อชาญชัย เตชะธัมโม เปิ้นได้ทำกั๋นกู้ปี๋กู้ปี๋ ก็คนนักคนหลายเนาะ ในเมตตาธรรมอาจารย์พระครูธีรกิจจาธิคุณ เจ้าอาวาสวัดปากล้อง ท่านรองทรงศักดิ์ ปัญญาวชิโร ก็ได้ดำเนินกั๋นมากู้ปี๋กู้ปี๋นะ ป้อหลวงรังสรรค์ แก้วบุญเรือง ท่านผู้ช่วยวิชัย ผู้ช่วยแตนเขาเองอะ ตังป้อหนาน อินทร์คำ ชมภูพลอยเขา คนนักคนหลายเนี่ย เปิ้นมีซอโด สิงห์เดช แม่วาง มักกะยอน โอ้ โต้ ซอโมนเฮ้ย ซอจัดโมนกับน้องอ่อนอนง แม่สอยจอมตองนี่นะ เปิ้นก็มีสองกู่ อ้ายจักรกิจ น้องวิมล แม่สอย แถมมาซอกั๋น ก็ในนามของป้อหลวงด็อกเตอร์ประพันธ์ แก้วเก๋ เปิ้นก็จัดสรรมาเนาะ โอ้ ซอก็โมน คนก็หลาย เมื่อคืนก็มีมวยตวย ก็จบกั๋นไปเป๋นงานเป๋นงาน ก็ต้องขอขอบคุณเน่อปี้น้องตางปากล้อง เปิ้นก็ได้ฮอมบุญมาเหมือนกั๋น ปู้นน่ะวันพัด เปิ้นจะเตธรรมหื้อฟังนะ วันพัดปู้นน่ะ ต่อไปเอานี่มาว่าต๋ามกำนึ่งก่อนนะ ศรัทธาญาติโยม เวลาก็ตึงหลายอยู่ เพราะว่าวันนี้บ่ได้พักเบรกละ ธรรมมันยาว เจ้านะ ธรรมมันยาว ลูกห้าประเภท เอา อันนี้มาว่าต๋ามกำซ้ำ เกยว่า ลูกห้าประเภท มีหยังปะล่ำ นึ่ง ลูก สอง หลาก สาม แหลก สี่ หลอก ห้า เลิก ดู ลูกห้าประเภทนี่นะ มันเป๋นจาใดล้ำเลิศ เปิ้นว่า นึ่ง ลูกนี่ก็หมายความว่าเป๋นลูกตี้ดีเนาะ เจื้อฟังกำสอนของป้อของแม่ ตั้งอยู่ในโอวาทกำสอนของป้อของแม่ บ่ลึกบ่หนา เปิ้นว่าอยู่ อยู่ เปิ้นว่าไป ไป เป๋นลูกตี้ความกตัญญูเนาะ ตอบแตนบุญคุณป้อแม่ ตังน้ำบ่โหลนึ่งข้าว มีหั้นหมดอะ แหมกิ๋นแหมว่าหื้อป้อหื้อแม่อี้นะ บ่หื้อป้อแม่เจ็บช้ำน้ำใจ๋ นี่เปิ้นเรียกว่าลูกแก้ว ลูกแก้วลูกกุนเนาะ เป๋นลูกตี้ดีเนาะ นะ เปิ้นว่าใผเกิดลูกมาเป๋นลูกได้ดีนะ ฮู้บุญฮู้คุณ เจื้อฟังกำป้อกำแม่ บ่ฮ้ายบ่ขาด ปวดโตเหลือว่าเปิ้นถูกเลขกั๋นเนาะ ลูกตี้ดีนะ แล้วลูกต่อไปนี่มันใค่ดีเนี่ย หลากนี่นะ ลูกหลาก หลากก็หมายความว่าเป๋นลูกตี้เกเรอะนะ เป๋นคนพาลเกเร เปิ้นว่า หลากป้อหลากแม่ขึ้นโรงขึ้นศาล เอาดู ลูกหลากนี่นะ ขึ้นโรงขึ้นศาลปู้นน่ะ ลูกแรกหลากเลิกนี่นะ หลากป้อหลากแม่ขึ้นโรงขึ้นศาล เพราะหยัง เพราะว่าลูกมันไปเกเร ไปตกไปตี๋เปิ้นก้า วิ่งราวก้า สังก้านะ เปิ้นจับได้ก็เอาละ ขึ้นโรงขึ้นศาลก็ป้อแม่ก็ขึ้นไปตวย อันนี้เปิ้นเรียกว่าลูกหลาก ต่อไปสาม ลูกแหลกลอ อันว่าแหลกเนี่ยมันจะแหลกมัดกั๋นนะ มันจะนะ ลูกแหลกนี่ก็หมายถึงลูกตี้ชอบเอาของใจ๊ตี้บ่ใค่ดีของตั๋วเก่าน่ะ มาแลกเปลี่ยนเอาของป้อของแม่ตี้มันดีเหลือนั้น เอาไปจากป้อจากแม่เอิ้นนั้น ผ้าอ่างนี่เนาะ ผ้าโต้ ผ้าแวงนี่มันว่า โอ้ คลุมมันบ่คลุม โอ้ ตั๋วไอ้ป้อมันคลุมดี เอามาแลกกั๋นใหม่ เอามาแลกกั๋นใหม่อะเนาะ สัปเตอร์นี่แลกผ้าแคบปู้นน่ะเนาะ แคบคือหยังก็รองเท้าอะ อันนี้มันลูกแหลกดู จะแหลกมัดกั๋นนะ แล้วก็ลูกตี้สี่ ลูกหลอกลอ โอ้ นี่ซ้ำฮ้ายใหญ่เน่อ ลูกตี้ปอกหลอกเอาทรัพย์สมบัติของป้อของแม่ไปหื้อหมดสิ้นดูนะ แม้แต่ใบก็ไปอยู่ธนาคารหมดนี่นะเนาะ เป๋นใบคุ้ม ใบโฮ่ ใบสวน ใบนา นี่นะ เอาไปไว้ธนาคารปู้นนี่นะ ไปเบิกเอาเงินมา อันนี้มันปอกหลอกป้อแม่วะนะ เข้าของสัมปติอันใดก็ปอกหลอกไป ป้อแม่ย่ำต๋าย กิ๋นขว้างโบ๊ะขว้างบะ อย่างตุ๊ลุงว่านะกะ กิ๋นของป้อของแม่ บ่เซาะหามาใส่ มรดกตกทอดป้อแม่ เวลาเปิ้นลุ่มหายต๋ายจาก ขายกิ๋น ขายกิ๋นหมดอะ อี้ดู บ่ฮักษาอนุรักษ์สมบัติมรดกตกทอดป้อแม่ เป๋นของเปิ้นไปหมด สุดท้ายห้าเน่อ เลิกวะ ลูกเลิก เลิกประกาศ ลูกตี้ประกาศเลิกจากก๋านเป๋นลูกเป๋นป้อเป๋นแม่กั๋น คือเป๋นลูกเป๋นป้อแม่กั๋น อันนี้เปิ้นว่ามีวะ เปิ้นข่าวไว้นะ หมายความว่าทำสัญญากั๋น เป๋นนั่นนะวะ ประกาศเลิกเป๋นป้อเป๋นลูกกั๋นเลยวะนะ มีบุญคุณต่อกั๋นนะ อี้ก็มีนะ บ่นับถือกั๋นแล้วนะ อาศัยป้อแม่ต๊องแม่มาเกิดบ่ได้ เกิดมาแล้ว ได้ดิบได้ดี ป้อแม่ไปอยู่ตวยก็บ่เอาละนะ เป๋นภาระอี้วะ แล้วเขียนสัญญา หนังสือสัญญาว่า ตั้งนี้ไปนี่ เลิกเป๋นป้อเป๋นลูก เลิกเป๋นแม่เป๋นลูกกั๋นไปเลย อี้ก็มีนะ ศรัทธา สังคมยุคนี้สมัยนี้นะ มันมีอย่างอี้แต๊ ศรัทธาลองกึ๊ดผ่อเต๊อะ ก็กั๋นเฮามีป้อมีแม่ เฮามาเกิดออกตี้ไหนนะ เกิดออกปี๋ก๋วย มันจะมีอย่างในธรรม เกิดออกอันจี๋ดอกโบ้ไง ในธรรมมันอันเนาะ เจ้าหน่อเนื้อกุมารเนี่ย เกิดออกจาก อันดอกโบ้มาอะ ในธรรมมันมีนะ แต่คนเฮาเดี๋ยวนี้มันจะมี นำมาเกิดออกจากปี๋ก๋วย อันนี้มาลูกก๋วยนะ ลูกก๋วยนี่ฆ่าป้อฆ่าแม่นะลูก เก๊าก๋วยเก๊าโยกเนี่ย ก็เวลามันแตงปี๋มา ไอ้แล้วมันเป๋นหน่วยมาแล้ว เก๊ามันต๋ายแล้วเขาฟันละ อันเนี้ย ลูกก๋วย ลูกเกาะก็ไปเกาะกงนี่ เกาะกงป้อแม่ ไปผ่อเจื้อใจ๋ ผ่อห้องขังเนี่ย ลูกเกาะ ลูกกง แล้วก็ลูกก๋านะ และลูกก๋านี่ดีกะฮะ ลูกก๋าฝาก ลูกก๋าฝากนะ เป๋นลูกเป๋นเต้าเนาะ ศรัทธาญาติโยมตังหลาย ลูกห้าประเภท นำเสนอศรัทธาได้ฟัง เอาแถมกำนึ่งเนาะ อันนี้เป๋นหนังสือของอาจ๋ารย์นิพนธ์เน้อ คนโคราช จากวัดพระธาตุดอยสะเก็ด โบราณว่านะ ลักษณะความเป๋นคน เป๋นคนแก่เนี่ยมีห้าอย่างว่ะ โอ้ ตุ๊ลุงก็นับอยู่นั้นนะก้า แก่ก้าฮะ เนี่ย มันมีหยังห้าอย่างนี่นะ คนเฒ่านี่มันปะกั๋นนี่มันอู้กั๋นโอ้ ห้าอย่างนี่คือหยัง นึ่ง มันชอบของขม ขมลิ้วอะเนาะ มันชอบของขม สอง มันชมสาวสวยว่ะ สาม จ่วยศาสนา อันนี้ดีกั๋นเนาะ สี่ บ้าของเก่า ห้า เล่าความหลัง นี่ อันนี้มีห้าอย่างเน้อ ศรัทธาเน้อ ตี้ดีก็มีนะ จ่วยศาสนานี่ก็ดี ก็เหมือนป้อน้อยป้อหนานเขาเองกั๋นเนาะ เข้าวัดเข้าวา เข้าวัดเข้าวา ไปจ่วยตังวัดตังวา มีก๋งมีก๋าน มีก๋านมีงาน เป๋นป้อจาป้อจาย ไปจ่วยกั๋นตังวัดตังวา เป๋นแม่บ้านล้างถ้วยล้างจ๊อน ทำมาหากิ๋น ทำอาหารก๋านกิ๋นเนี่ยนะ อันนี้เปิ้นจ่วยโด จ่วยศาสนา จ่วยวัดจ่วยวา ตุ๊ลุงไปหันตี้วัดปากล้อง โอ้ เป๋นตี้น่าอนุโมทนาเน้อ ป้อหนุ่มจำใจ๋ลามเนาะ ป้อหอป้อเหิน เปิ้นมีรถซาเล้ง เปิ้นเอาอันตั๋วตั๋งเก็บเข้าตี้เข้าตางอะ พรึบพรับกำเดียวนี่ ปะโต เยียะก๋านคนเดียว อิดหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นเล่น กำเดียวก็แล้ว เปิ้นปิ๊นกั๋นเฮ้ย ต๋ามไปฮู้ไปหันนี่นะ วัดปากล้องนี่นะ บ้านเปิ้นก็บ่ใจ้กว้าง แต่คนเปิ้นจ่วยกั๋น แล้วก็คนหลายตวยเนาะ บุญบารมีของครูบาดงแก้ว บารมีของเจ้าอาวาส บารมีของป้อหลวงนี่นะ เปิ้นปิ๊นกั๋น สามัคคี สามัคคีกั๋น ขอชมเชยเนาะ เอาแถมบทนึ่งเนาะ ศรัทธาญาติโยม เวลาตุ๊ลุงก็ตังหลายอยู่ เดี๋ยวจะประกาศข่าวสารงานบุญ วันนี้วันศีลนะ ลุกกั๋นมาแล้วบ่ ลุกกั๋นมาแล้วนะ ปริศนาธรรมห้าประก๋านเนาะ อันนี้อาจ๋ารย์นิพนธ์เปิ้นลิขิตเขียนไว้ ทีแรกว่าจะเอาของป้อครูศรีนวลแก้วสุข เอาวันพฤหัสก่อนเนาะ เวลามันหน่อย วันนี้เตียธรรมยาวไปหน่อย ปริศนาธรรมห้าประก๋าน นึ่ง สิ่งตี้ดำกับขาวนี่มันเป๋นสัง สอง สิ่งตี้ยาวกับสั้น สาม สิ่งตี้มั่นกับคอน สี่ สิ่งตี้หย่อนกับตึง ห้า สิ่งตี้ขึงกับ สิ่งตี้ซึ้งกับเป๋นเสื้อ ใผตอบได้ผ่ออ่ะ ข้อตี้นึ่ง สิ่งตี้ดำกับขาวนี่ก็คือผมโหเฮานี่ ศรัทธาเนาะ มันดำมาแล้วมันก็ขาวไป มันก็คือหงอก หัวหงอกซุนซานเนี่ยเนาะ แล้วแถมอย่างเนี่ยนะ ข้อ อันนี้ปัญหานอกเรื่องเนาะ นอกระบบ แล้วมันขาวแล้วดำนี่มันสังอ่ะ อันนี้มันดำแล้วขาวอ่ะ มันขาวแล้วดำนี่ก็เฉลยเนาะ ก็เห็ดถอบอ่ะ เนาะ เห็ดถอบนี่ยามใดขาวๆ มันเข้าวัดเด้อ แอ่วกาดแอ่วลี้ เปิ้นแอ่วบ้านน้อยบ้านปูนก่อน ไปแอ่วตังบ้านคุณมังคุณมีปูน เอาแล้ว กำในดำเลยนะ บุกเดี๋ยวนี้ติ๋มขันโตกแล้ว เข้าวัดแล้ว ขาวแล้วดำนะ คือเห็ดถอบ แล้วก็สอง สิ่งตี้ยาวกับสั้นนี่ก็คือสายต๋าเฮาเนี่ย ศรัทธา อย่างตุ๊ลุงนะ กั๋นมีสายต๋านะ กั๋นมีแว่นนี่อ่านบ่ได้ลูก ต้องผ่อเนี่ย มันหันถี่ตี้เฮาใส่แว่นนะ แต่บางคนนี่เปิ้น โอ้ สายต๋าเปิ้นดี เปิ้นบ่ใส่แว่นเลยนะ สาม สิ่งตี้มั่นแล้วคอนก็เขี้ยวนั่นนี่ เนี่ย มั่นแล้วก็คอนแล้วก็หลุดหล่อนไป สี่ สิ่งตี้หย่อนแล้วก็ตึงนี่ก็คือผิวหนังเฮาเนี่ยนะหลวงเนาะ ผิวหนังมังสาของเฮาเนี่ย นะ ก่อนนี่หยิกบ่ได้อะ เดี๋ยวนี้หยิบไหนก็ตึงได้หมดอะ มันตึง สิ่งตี้หย่อนแล้วก็ตึง ดีอย่างเดียวนะ ตึงนะหยัง หูอะ หูนี่มันตึงแต่ หูตึง แล้วก็สุดท้าย สิ่งตี้ขึงแล้วก็เซ้อ นี่นะ สิ่งตี้ขึงแล้วก็เซ้อก็คือเอ๊ะกะ บางท่านบางคนก็เป๋นอัลไซเมอร์เนี่ย กึ๊ดแล้ว โอ้ กิ๋นข้าวแล้วเหรอ กิ๋นแล้วก็ว่าบ่ได้กิ๋นก้า เอ๊ะนะ ก็คือเป๋นอัลไซเมอร์ ก็เลยเอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย เนี่ย เป๋นก๋านตี้ว่าทบทวนความจ๋ำ เล่าไปแล้วแถมก็เล่ามาแถม เล่าไปเล่ามา เอ้ยเนาะ ศรัทธา เพราะฉะนั้นก็นำเสนอสิ่งเล็กๆ น้อยๆ หื้อกับบรรดาศรัทธาป้อออกแม่ออกศรัทธาตังหลาย ในรายก๋านต๋อนเจ๊านะ ได้มาเล่าสู่จู้กั๋นฟัง หื้อกับศรัทธาญาติโยมตังหลาย เดี๋ยวตุ๊ลุงจะขอประกาศข่าวสารงานบุญสักหน่อยเน่อ วันนี้ก็เป๋นวันตี้ 10 แล้วเน่อ เป๋นวันเดือนเก้าปิง วันนี้เป๋นเดือนเก้าปิง งานบุญก็หลายตี้ ก็เอานี้ก่อนเนาะ จังหวัดละปูนนี่เปิ้นพร้อมเตรียมกั๋นพร้อม เปิ้นก็มีก๋านเดินขบวน เดินธรรมยาตราเตสันถีเน่อ ยกย่องเชิดชูครูบาเกียรติยศ เกียรติแล้วก็วิถีครูบาศรีวิชัย โฮมแฮงโฮมบุญ ส่งครูบาศรีวิชัย สู่บุคคลสำคัญของโลก นี่ จากวัดพระพุทธบาทห้วยต้มไปสู่ปู๊น วัดพระธาตุเจ้าหริภุญชัยวรมหาวิหาร ก็จะเป๋นเวลาอยู่ 100 กว่ากิโลอะ ศรัทธา แต่เปิ้นก็จะพักยั้งเป๋นวัด เป๋นวัด เป๋นวัดไปนะ เป๋นวัด เป๋นวัดไป ก็ยังแถมวันเดียวนะเนาะ วันนี้วันตี้ 10 พูก 11 นี่จะเป๋นวันเกิดของครูบาเน่อ จะเป๋นวันเกิดของครูบาเจ้าศรีวิชัย เพราะว่าเปิ้นเกิดวันตี้ 11 มิถุนาเนาะ ศรัทธา เพราะเปิ้นก็จะมีก๋าน ตี้วัดบ้านปาง เปิ้นก็จะมีก๋านเอาทำพิธีสืบจะต๋าก้า เอกะโหวัดโหวาเข้ามานะ ตี้วัดบ้านปาง แล้วก็ตี้วัดพระธาตุหริภุญชัยแถม เปิ้นก็จะมีก๋านทำบุญ เดินสันถีมาเนี่ย เป๋นเวลา 3 ปี๋แล้วก่ะเนาะ ศรัทธา เป๋นปี๋ตี้ 3 แล้วก่ะ สู่บุคคลสำคัญของโลก เป๋นบุคคลสำคัญของโลกนะ ศรัทธาญาติโยม ฉะนั้นก็ตางคณะสงฆ์ คณะศรัทธา กู้สาขาอาชีพเนาะ เปิ้นหามครูบากั๋นก็หามเสลงเนี่ยนะ โอ้ คนนักคนหลายเน่อ หันคลิปหันตี้เปิ้นส่งมาหื้อผ่อนะ โธ่ เหมือนกับครูบายังอินทรีย์ชีวิตอยู่เน่อ คนหลาย ในต๋ำบลน้ำดิบเนี่ย เปิ้นก็มาพักยั้งตี้วัดดงนิมิตรเนี่ยเนาะ แล้วก็ส่งต่อกั๋นไปเป๋นทอดเป๋นทอดไปนะ และวันพูกนี่ก็จะเป๋นวันสุดท้ายแล้วเน่อ วันเกิดของต้านครูบาเจ้าสรีวิจโยนะ ตี้วัดบ้านปาง เปิ้นก็จะจัดงานตวยเนาะ ทำงานนึ่งก็ อันนี้ก็จะไปลืมเน่อ ในวันตี้ 15 ก่อนเนาะ ว่าวันตี้ 15 นี่ก็จะเป๋นวันวาง เจิญรวมพิธีวางศิลาฤกษ์เจดีย์ ตี้วัดดับภัย ต๋ำบลศรีภูมิ อำเภอเมือง จังหวัดเชียงใหม่ วันตี้ 15 เน่อ มิถุนายน 2568 ก็เวลาบ่าย 2 เกิ่งเน่อ บ่าย 2 โมงเกิ่งต๋อนบ่าย ซึ่งก็จะมีคณะอุปถัมภ์นะ ศิษยานุศิษย์ของพระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล ซึ่งเปิ้นก็เป๋นอดีตเจ้าอาวาสวัดพระธาตุเจ้าสรีจอมตองวรวิหาร ตี้ปรึกษาเจ้าคณะภาค อดีตตี้ปรึกษาเจ้าคณะภาค 7 นะ แล้วก็ครอบครัวของคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว พร้อมกับลูกหลานเน่อ บริษัทเพชรอินทรีย์ทรานสปอร์ต บริษัทเขมรัตน์ทรานสปอร์ต พร้อมกับปี้น้องดุงหลงทำตึงบ้านกั๋นเนาะ แม่จันทร์ฟองเปิ้นเป๋นคนดุงหลงนะ ตี้วัดดับภัยเนี่ย วันตี้ 15 เนาะ ศรัทธาญาติโยมเนาะ ตางคณะสงฆ์เปิ้นก็จะไปกั๋นมากโป่งหลงหลายเน่อ คณะสงฆ์ คณะศรัทธา ตึงไปในไปนอกหมดอะ รถเนี่ยเป๋นร้อยคันปู้นนะ ศรัทธา จะมุ่งสู่ตรงตี้วัดดับภัยนะ เปิ้นจะไปวางศิลาฤกษ์พระธาตุเจดีย์ในวันตี้ 15 เนี่ยเน่อ แถมงานนึ่งก็คณะสงฆ์ เอานี่ก่อนเนาะ ขอเจิญร่วมพิธีหล่อเตียนพรรษาเนาะ ประจ๋ำปี๋ 2568 ของเครือข่ายคลื่นสีขาว จังหวัดเจียงใหม่ เจียงฮาย ละปูน ลำปาง แพร่ น่าน แล้วก็จังหวัดพะเยา ณ ตี้วัดแม่ฮ่องไคร้ ตำบลบ้านแม่โป่ง อำเภอดอยสะเก็ดเน่อ วันเสาร์ตี้ 21 นะ วันเสาร์ตี้ 21 ละ มิถุนาเน่อ ก็วันค่ำเอานะ ศรัทธาญาติโยม ร่วมงานพิธีหล่อเตียนพรรษาจ๋ำนวนเก้าเล่ม แล้วก็ถวายเตียนพรรษาจ๋ำนวน 15 เล่ม 15 วัดเน่อ ใผจะเป๋นเจ้าภาพ ยอดปัจจัยแต่ละวัดวัดละ 1,500 บาท ก็แจ้งความจำนงหมายตี้ตุ๊ลุงแดงเน่อ เดี๋ยวจะบอกเบอร์โทรต้านพระครูหื้อนะ แล้วใผจะเป๋นเจ้าภาพภัตตาหารเพล เป๋นโต๊ะจีนเน่อ แต่มีของปื๊นเมืองเห็ดถอบตวย จ๋ำนวน 30 โต๊ะก็ดู โต๊ะละ 1,000 ก็แจ้งความจำนงหมายเน่อ แจ้งความจำนงหมาย ใผจะเป๋นเจ้าภาพเตียนตุ้นละ 500 นะ แล้วก็ไฟโซลาร์เซลล์เนี่ยก็ชุดละ 500 อย่างละ 500 เน่อ ศรัทธาใผจะฮับอันใดนึ่งก็เจิญได้ ถ้าจ๊านี่จะหมดไปก่อนนะ ติดต่อสอบถามได้ตี้ต้านพระครูชลธารพิทักษ์ ตุ๊ลุงแดงเน่อ เบอร์โทรศัพท์ของตุ๊ลุงนะ จดไว้เน่อ 081 796 4608 081 796 4608 เน่อ ได้ตลอดเวลา หรือว่าจะทำบุญออนไลน์ ธนาคารกรุงเทพนะ สาขาดอยสะเก็ดนะ ก็เบอร์บัญชี เลขบัญชีก็ 486 0 28 5594 486 028 5594 ได้ตลอดเวลาเน่อ อันนี้งานหล่อเตียนนะ วันตี้ 21 มิถุนายนเน่อ ไปกิ๋นไปตานกั๋น ไปบริจาคหน้างานก็ได้เน่อ ศรัทธา บริจาคหน้างานก็คือหมายความว่า ไปปู๋จาแผ่นเตียน แว่นละ 20 บาท ห้าแว่น 100 นะ ห้าแว่น 100 ก็เจิญไปแจ้งความจำนงหมายเน่อ แถมงานนึ่งก็ศรัทธาญาติโยมตังหลาย ก็อันเปิ้นจะมีวางศิลาฤกษ์นะ ตี้พุทธมณฑล ตึงครูบาอาจ๋ารย์ตึงสามอำเภอเน่อ ศรัทธาเน่อ เมืองฝาง อำเภอฝาง แม่อาย ไชยปราการ ตึงสามอำเภอ พร้อมด้วยคณะศรัทธาญาติโยมจะมากั๋นเป๋นจ๋ำนวนนักหลายเน่อ ศรัทธา นับว่าเป๋นหลายปันเป๋นหมื่นก็ว่าได้ เพราะว่าเปิ้นจะมุ่งตรงมาตี้พุทธมณฑล เปิ้นจะมาวางศิลาฤกษ์ ตี้ประทับพระพุทธไสยาสน์ปางปรินิพพานนะ ในวันตี้ 19 เน่อ ศรัทธา 19 เดือนเนี่ยนะ มิถุนายน เปิ้นจะวางแต่ก็เวลาต๋อนบ่าย แต่เฮาก็มาต๋อนเจ๊าเลยเนาะ โดยเฉพาะก็บ่ใจ้ว่าจ๋ำกัดกับอำเภอฝาง อำเภอแม่อาย ไชยปราการ หลายๆ อำเภอมารวมกั๋นได้เนาะ ศรัทธา เพราะว่าพุทธมณฑลจังหวัดเชียงใหม่ เป๋นของส่วนรวมหนึ่งเดียวในจังหวัดเชียงใหม่ เป๋นของเจียงใหม่ตึงหมดอะ ละปูนก็แม่น ฉะนั้นก็เจิญเน่อ ในวันตี้ 19 เดือนมิถุนาเนาะ ศรัทธา เจ้าคณะอำเภอตึงสามอำเภอเปิ้นก็ตึงจะมา ท่านนายอำเภอตึงสามอำเภอก็จะมา เจ้าคณะตำบลทุกตำบล เจ้าอาวาสทุกวัด ตึงสามอำเภอนะ เปิ้นจะมาหมดบ่ขาดสักวัดเน่อ เปิ้นจะมากั๋นหมดเน่อ ศรัทธาเน่อ ใผจะมาเปิดโฮงตานละแวกใก้เคียงหมู่บ้านเฮาเมืองเฮาใก้ๆ เนี่ยนะ มาเปิดโฮงตานกำจังกาก็เจิญกั๋นได้เน่อ เข้าของครัวขายเนี่ยก็จะหนักเน่อ เปิ้นขายธรรมกา ขายหยัง ขายผ้า ขายเสื้อหยังก็มีหลายอ่ะ วันตี้ 19 เน่อ นะ ศรัทธา อ้าว ก็ผ่านไป อ่ะ ต่อไปตุ๊ลุงประกาศข่าวสารงานบุญทั่วไปกั๋นเน่อ วันนี้แล้วเน่อ ตี้วัดห้วยปันจ๊อย วัดห้วยปันจ๊อย คือว่าวัดอรุณวิทยาวาสนะ วัดอรุณวิทยาวาสห้วยปันจ๊อย เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋เก่าแก่นาแก่หน่อยนี่นะ โอ้ แต่เมื่อตุ๊ลุงเกิดแล้วนะนี่นะ ประเพณีเปิ้นแน่นเน่อ วันนี้วันตี้ 10 เนาะ วันอังคารตี้ 10 ก็ขอเจิญได้ วัดอรุณวิทยาวาสห้วยปันจ๊อย เปิ้นจะมีสรงน้ำพระธาตุ มีโฮงตานจัดหลาย มีอี่เก้หื้อผ่อ แล้วมีแข่งก๋องโลงตวยเน่อ ตางหลังวัดเปิ้นซื้อตี้ดินใหม่นะ แล้วก็เปิ้นจะมีย้อนยุคเมื่อคืนตวย มีหนังของเวียงการโปรโมชั่น ของอ้ายเลิศเขาไปฉายเถิงสองคืนตวยนะ แล้วก็มีสวนสนุกชุดใหญ่ตวยนะ มีชิงช้ามาหมุนหมดอะนะ ตี้วัดห้วยปันจ๊อย หรือว่าวัดมงคล วัดสุมา อรุณวิทยาวาสห้วยปันจ๊อยนะ ในเมตตาธรรมหลวงป้อพระครูมงคลวิทยาคม ตุ๊ลุงธรรมเน่อ เปิ้นฝากประกาศ เสร็จจากวัดแล้วฉันเจ๊าแล้วตุ๊ลุงก็จะไปละนะ จะไปตี้วัดห้วยปันจ๊อยวันนี้นะ งานต่อไปนะ ศรัทธาญาติโยม ปอยหลวงเน่อ ยังมีอยู่นะ 19 เถิง 21 มิถุนา ปอยหลวงตี้วัดหลายแก้วเน่อ ฉลองปอยหลวงวัดป้อสะอิ้งเขานะ เปิ้นจะมีในวันตี้ 19 20 21 เน่อ งานปอยหลวงตี้วัดหลายแก้วเนาะ อันนี้ก็ตุ๊ปี้ชนฝากประกาศมา ตุ๊ปี้อินเขาฝากประกาศมาเนาะ แล้วก็มีหล่อเตียนแถมตี๋เน่อ ศรัทธาญาติโยม ขอเจิญพุทธศาสนิกชนร่วมทำบุญ และก็ร่วมกิจกรรมหล่อเตียนพรรษาประจ๋ำปี๋ 68 ณ วัดใหม่พัฒนาเน่อ ตำบลยางคราม อำเภอดอยหล่อเฮาเนี่ยนะ โดยคณะสงฆ์ตึงหมดในตำบลยางครามทุกวัด โดยก๋านนำของเมตตาบารมีธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลเนาะ เปิ้นก็ก๋ำหนดหื้อมีก๋านหล่อเตียนวันตี้ 21 มิถุนาเน่อ 68 เฮานี่นะ ตรงกั๋นนะ แต่ว่าเปิ้นคนละเวลา ณ ตี้วัดใหม่พัฒนาเน่อ วัดของเจ้าคณะตำบลเฮานะ เวลา 18 นาฬิกาปู้น 6 โมงแลงปู้นน่ะ เปิ้นจะหล่อแผวเมื่อคืนปู้นนะ จากนั้นก็ไปรวมกั๋นเน่อ รวมเป๋นเจ้าภาพเตียนตุ้นละ 500 บาทเน่อ หรือว่าแผ่นเตียนก็แผ่นละ 10 บาท ติดต่อได้ตี้ท่านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม วัดใหม่พัฒนา เบอร์โทรศัพท์ 091 935 9549 091 935 9549 เน่อ ได้ตลอดเวลานะ และก็อันนี้ ตางท่านอาจ๋ารย์เชื้อฝากประกาศมา 22 มิถุนาเน่อ 68 นะ 22 มิถุนา 68 ขอเจิญร่วมทำบุญครบปัญจมวาร ครบรอบปัญจมวาร 50 วันเน่อ อาจ๋ารย์ท่านพระมหาวิษณุจารุธรรมโม วัดเจ็ดลินนะฮะ วันตี้ 22 มิถุนาเนาะ งานต่อไป ศรัทธาญาติโยม วันตี้ 20 21 เหมือนกั๋นเน่อ ขอเจิญร่วมทำบุญสรงน้ำพระธาตุ แล้วก็สรงน้ำรูปเหมือนของครูบาอุ่นเมือง คุเนสโก อดีตเจ้าอาวาสวัดมงคลวราราม ณ ตี้วัดมงคลวรารามเน่อ ล่องเขือกวาว ตำบลหนองโยงนะ เปิ้นก็จะมีงานวันตี้ 20 21 มิถุนา สรงน้ำพระธาตุ เปิ้น อาจ๋ารย์ท่านพระอธิการนคร ตุปีคร ก็ฝากประกาศมา เปิ้นจะมีแผวแข่งก๋องโหลงนะ แล้วก็ซองก๋างวันคืนก็ชูแม็กเกอร์เยียะกะนะ ก็ไปเน่อ คนนักคนหลายเน่อนี่นะ วัดมงคลวราราม ล่องเขือกวาว วันตี้ 20 21 มิถุนาเนาะ แล้วก็งานต่อไปวันตี้ 9 ตี้ 10 เนาะ วันตี้ 9 ตี้ 10 มิถุนา ก็แล้วกั๋นแม่ แม่นอะ วัดมงคล วัดห้วยปันจ๊อย แล้วก็วัดพระธาตุหลวงศรีจอมตองตวยเน่อ วัดพระธาตุศรีจอมตอง เปิ้นก็มีแข่งก๋องโหลงตวยนะ วันนี้ก็ตี้วัดบ้านแปะตวยเน่อ แต่กั๋นเนาะ คืนแล้วนี่หลวงพ่อก็ไปสวดมนต์ วัดบ้านแปะก็วัดของเจ้าคณะอำเภอจอมตองเน่อ พระครูสุจิตปัญญารัตน์เนาะ อาจ๋ารย์นิกร เปิ้นก็มีวันนี้กั๋นเนาะ สรงน้ำพระธาตุนะ ตี้วัดบ้านแปะเน่อ ตางเข้าไปตางวัดถ้ำตองนะ แล้ววัดหนองเหงตวยเน่อ ศรัทธา วัดหนองเหงก็ใก้ๆ เฮาเนี่ยนะ ตำบลสันติสุข อำเภอดอยหล่อเฮานี่นะ ในเมตตาธรรมอาจ๋ารย์พระครูวรธรรมนาถ เปิ้นก็มีวันนี้เน่อ ต๋อนเจ๊าก็ทำบุญตักบาตร แล้วก็จะมีสรงน้ำพระธาตุวันค่ำ เปิ้นจะมีก๋านตานเก้าอี้มานั่งตวยเองนะเนาะ ในเมตตาธรรมพระครูวรธรรมนาถ วันนี้เน่อ วันตี้ 10 นะ ตี้วัดหนองเหง ตำบลสันติสุขเนาะ 17 18 มิถุนาไปแถมก็จะเป๋นวันสรงน้ำพระธาตุวัดหลวงศรีเตเน่อ วัดหลวงศรีเตด ในเมตตาธรรมท่านพระครูกัลยาณธรรมนิวิทย์ เจ้าคณะตำบลศรีเตด เจ้าวัดวัดหลวงศรีเตด มีวันตี้ 17 18 มิถุนาเน่อ เปิ้นก็จะมีสรงน้ำพระธาตุเนาะ สรงน้ำรูปเหมือนของครูบาสุรินทร์ สุรินโท งานเปิ้นก็งานใหญ่นะ ศรัทธาก็ไปร่วมกิ๋นร่วมตานร่วมทำบุญสรงน้ำพระธาตุกั๋น วัดพระนอนม่อนจ๊างตวยเน่อ ตำบลมะกอก อำเภอป่าซาง ก็วันเดียวกั๋นน่ะนะ วัดน้ำบ่อหลวงวนารามตวย วัดน้ำบ่อหลวงก็วัดใหญ่นะ วัดของอาจ๋ารย์ วัดของท่านเจ้าคุณเนาะ แล้ววันตี้ 14 ถึง 18 นี่กะ อันนี้ก็เป๋นตี้วัดอันปู้นเน่อ วัดพระธาตุดอยหล่อ โดยเมตตาธรรมอาจ๋ารย์ท่านพระอธิการจิตต์ อนาลโย ตุ๊ลุงแอเน่อ เปิ้นก็จะมีงานนะ ในวันตี้เริ่มตั้งแต่ 14 ถึง 18 นะศรัทธา เปิ้นว่าในงานประเพณีสรงน้ำพระบรมสารีริกธาตุ ณ วัดพระธาตุดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เฮานี่นะ ระหว่างวันตี้ 14 ถึง 18 เน่อ วันตี้ 14 ถึง 17 นั้นก็จะมีก๋านทำบุญตกแต่งห้างดาตาน แล้วก็ทำบุญก๋านสรงน้ำไปตลอด วันตี้ 18 นี่เป๋นวันแต๊เปิ้นละ เป๋นวัน 7 โมงนั้นก็จะมีก๋านทำบุญตักบาตรเน่อ ต๋อนเจ๊า เวลา 9 โมงนี่ก็ทำพิธีอัญเชิญพระบรมสารีริกธาตุสู่หอสรงน้ำ เปิดโอกาสหื้อพุทธศาสนิกชนทำบุญตลอดวันนะ 9 โมงก็จะมีก๋านทำบุญทักษิณานุปทานนะ พระสงฆ์ตี้ได้รับนิมนต์เจริญพระพุทธมนต์ โห วัดต่างๆ โห วัดมี 100 ป๋ายกั๋นเน่อ ศรัทธา ตี้วัดพระธาตุดอยหล่อนี่นะ แล้วก็เปิ้นมีก๋านละหลิ้นนี่หลายอย่างเน่อ ศรัทธา นี่เจ้าวัดเปิ้นเขียนมานะ มีอันคอนเสิร์ต 14 15 ว่ะ อากาเป้ อากาเป้นี่แปลว่าหยัง เจ้าของดนตรีเหมือนกั๋น อากาเป้ บ่ใจ้ปูปาเก้นะ อากาเป้ แล้วก็วันตี้ 16 ไปผ่อเน่อ ดนตรีของเอ็ดดี้ตลาดแตก หนุ่มหน้ามนคนลำพูน เอ็ดดี้จะมาหลิ้นดนตรีวันตี้ 16 17 นี่ก็ท็อปสตาร์ 18 ท็อปสตาร์ นี่ อี้ดู ดนตรี 14 ถึง 18 มิยอ มีดนตรีหมดอะนะ ศรัทธา มีแข่งก๋องโหลงตวยดู มีมวยตวยดู แล้วก็มีซอตวยว่ะดู มีรำวงย้อนยุค 17 18 2 คืนตวยกั๋น มีรถบัมตวยดู โอ้ อันนี้ไปเน่อ วัดพระธาตุดอยหล่อนะ งานประจ๋ำอำเภอดอยหล่อเฮา แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย วัดหนองโบ เกาะขาหนองโบน่ะ 18 19 มิถุนาเน่อ 18 19 มิถุนานะฮะ สรงน้ำพระธาตุวัดเกาะขาหนองบัว ตำบลท่าตุ้ม อำเภอป่าซางนะ ในเมตตาธรรมพระครูไพศาลจันทคุณ ปอลามเซน ปอลามมาเขา ปออาจ๋ารย์วิลาศ ปออาจ๋ารย์เสียงดี ปอหลวงบุญส่ง ปัญญาพัฒน์เขาเน่อ ปากั๋นไปเน่อ โต้ นี่งานนี่คนหลายเน่อ มีแข่งก๋องโหลง มีซอ โต้ หลายอย่าง มีย้อนยุคตวย อันนี้ก็งานต่อไป อันนี้เป๋นวัด อันนี้เน่อ ต่อไปนี่ก็เป๋นงานประเพณีสรงน้ำพระบรมสารีริกธาตุ แล้วก็กู่ครูบา อดีตเจ้าอาวาสวัดต้นผึ้ง ประจ๋ำปี๋พุทธศักราช 2568 เนาะ ประเพณีสรงน้ำพระธาตุวัดต้นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในวันตี้ 24 25 เน่อ 24 25 มิถุนานะ เปิ้นก็จะมีสรงน้ำพระธาตุ ก็จะมีก๋านละหลิ้นต่างๆ มีซอหยังหื้อฟังอีกกั๋นเนาะ คนนักคนหลายเน่อ ต้นผึ้งนี่นะ ในเมตตาบารมีธรรมอาจ๋ารย์พระมหาธีรพันธ์ ธีรกิติ เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้งเน่อ ก็ไปกิ๋นไปตานกั๋นวันตี้ 24 25 มิถุนาเนาะ แล้วก็ในวันตี้ 24 25 มิถุนาเหมือนกั๋น มันเดือน 9 ปิงตรงกั๋นน่ะเนาะ ก็จะมีงานตี้วัดบ้านหนองเงือกเน่อ วัดหนองเงือก ตำบลแม่แลง อำเภอป่าซาง เปิ้นจะมีในวันตี้ 24 25 เหมือนกั๋น ต๋อนวันตี้ 24 นั่นก็ทักษิณา 25 ก็เป๋นวันงานแต๊ละนะ แล้วก็เปิ้นก็จะมีก๋านละหลิ้นละต่างๆ อะเนาะ พระอธิการวีรยุทธ ยุทธวีโร ท่านอนาลัย อนาลโยเนาะ เจ้าอาวาสฝากประกาศมาเน่อ ไปกิ๋นไปตานกั๋น วัดหนองเงือกก็คนนักคนหลายเน่อ ศรัทธา แล้วก็ในวันตี้ 17 18 ก็มิถุนาเหมือนกั๋นกั๋นเนาะ ได้ยินหลวงป้อเปิ้นได้ประกาศ วัดพระพุทธบาทอุดมก็เหมือนกั๋นเน่อ วันตี้ 17 18 เน่อ ตางเมืองฝางนี่นะ อันนี้ก็ฟังรายก๋านหลวงป้อเปิ้นก็อู้ แล้วก็อาตมาก็เอามาอู้นำเนาะ ตี้ 7 18 มิถุนา ตี้วัดพระบาทอุดม พระพุทธบาทอุดมนะ 27 ก็จะไปฮับยศกั๋นแล้ว แต่ตุ๊ลุงไป เพราะลุงจะได้ฮับ โปดโธ่ เปิ้นจะมีงานใหญ่นะศรัทธา หนเหนือเนี่ย ตั้งแต่นครสวรรค์ขึ้นมานะ 27 มิถุนานี่ เปิ้นจะรับพระราชทานสมณศักดิ์พระยศตี้วัดพระนอนขอนตาล อำเภอแม่แตง ปู้นนะ เปิ้นจะจัดประดับประดารถเปิ้นนะ มีเครื่องแห่ มีก้องก๋อง โปดโธ่ ไปกั๋นหลายเนาะ อ้าว งานต่อไปอันนี้ก็ เปิ้นจะมีงานพระราชทานถวายเตียนพรรษา จากทูลกระหม่อมหญิงอุบลรัตนราชกัญญา สิริวัฒนา พรรณวดี ประจ๋ำปี๋ 2568 เน่อ แล้วก็เปิ้นเนื่องด้วยตางพระครูปราโมทย์พรรณาไสย อันนี้เปิ้นเป๋นเจ้าวัดวัดเหล่าปุ้งเซอเน่อ ตำบลวังผาง เปิ้นก็ได้ฮับพระราชทานเตียนพรรษาจากทูลกระหม่อมหญิงอุบลรัตน์ด้วยนะ ปู้นเปิ้นจะไปฮับวันตี้ 5 ตี้วัดอินทรวิหาร พระอารามหลวง แขวงบางขุนพรหม เขตพระนครกรุงเทพฯ ปู้นนะ แล้วเปิ้นจะแห่ต้อนฮับเป๋นก๋านมงคลเนาะ วันตี้ 9 กรกฎาเนาะ เปิ้นก็จะมีพิธีถวายเตียนพรรษา แล้วจะแห่กั๋นแน่นหนาเน่อ ตี้วัดเหล่าปุ้งเซอนะ ตำบลวังผาง อำเภอเวียงหนองล่องเน่อ พระครูปราโมทย์พรรณาไสยฝากประกาศมา เวลามันหน่อยเนาะ ก็ประกาศรายละเอียดนำกำ อันนี้ก็วัดปุ่งฮู้เน่อ ปุ่งฮู้นี่ตำบลนครเจดีย์ เปิ้นก็จะมีสรงน้ำพระธาตุเหมือนกั๋นเน่อ สรงน้ำพระธาตุตี้วัดปุ่งฮู้ จะมีก๋านเจริญพระพุทธมนต์สืบโหราชะตาตวย ตี้วัดปุ่งฮู้ ตำบลนครเจดีย์ วันตี้ 28 เน่อ มิถุนา 28 มิถุนาก็เจิญเน่อ ไปร่วมกิ๋นร่วมตาน ร่วมสรงน้ำพระธาตุ ไปฟังซอกั๋นนะ ไปเปิดโฮงตานกั๋น พระฝากประกาศมา แล้วก็แถมงานนึ่งนี่ศรัทธา วันตี้ 29 นี่เปิ้นจะมีงานยกยอดฉัตร จอฟ้าจอเอก แล้วก็ยกยอดฉัตรตวย แล้วก็ยกจอฟ้าจอเอกตวย ตี้วัดห้วยดินจี๋เน่อ ตำบลสันติสุข อำเภอดอยหล่อนี่นะ ต้านอาจ๋ารย์คลองธรรม เปิ้นก็ฝากประกาศมาเนาะ ยกจอฟ้ายอดฉัตร วัดห้วยดินจี๋ วันตี้ 29 มิถุนาเน่อ แล้วก็วันตี้ 24 25 ก็ตี้วัดป่าซางงามตวยกั๋นเนาะ ป่าซางงาม เปิ้นก็จะมีงานสรงน้ำพระธาตุเหมือนกั๋นเนาะ ในเมตตาธรรมพระครูไพศาลปริยัติกิจ ด็อกเตอร์ เปิ้นเป๋นเจ้าคณะตำบลป่าซาง เจ้าวัดวัดป่าซางงามเนาะ แล้ววันตี้ 1 กรกฎาเน่อ ก็งานสรงน้ำพระธาตุตี้วัดกู่งูลื่นเน่อ งานประเพณีสรงน้ำพระบรมธาตุวัดกู่งูลื่น วันตี้ 1 กรกฎา เวลา 9 โมงนะ เปิ้นจะมีสืบชะตาหลวงตวย พระอธิการประสบโชควิสุทธิธารีนะ ฝากประกาศมาเนาะ ศรัทธาญาติโยมตังหลาย ก็เป๋นข่าวสารงานบุญเน่อ ศรัทธาตี้ได้เอามาอู้มาจ๋า มาประกาศหื้อศรัทธาได้ฟังกั๋น แต่ตกไปพ่องก็บ่เป๋นหยัง วันพัดเอาประกาศทำกำเนาะ วันพัดก็ประกาศทำกำนึ่ง ข่าวสารงานบุญครูบาอาจ๋ารย์ก็มีหลาย วันนี้ก็หลายตี้หลายวัดเนาะ ตี้เปิ้นมีงานเดือนเก้าปิ้ง วันนี้ก็หลายตี้ แถวบ้านแปะ จอมตองปู้นเน่อ วัดบ้านแปะ เข้าไปตางถ้ำตอง เอาประกาศ อันนี้ก็ประกาศอันนี้ก่อนเน่อ ตี้เปิ้นตักมาตังไลน์ วัดมณฑาทิพย์ 56 โอ้ วัดมณฑาทิพย์ เปิ้นก็จะมีงาน 5 กรกฎาเน่อ โต้งานบุญใหญ่เน่อ มีซอนักขนาดแหละ มีหลาย เปิ้นจะฉลองวัดเปิ้นนะ เปิ้นได้ฮับเป๋นวัดโดยสมบูรณ์แล้วเน่อ มีเลขตี้วัดเรียบร้อย แล้วก็ฉลองกะตั้งเจ้าอาวาสตวย ฉลองกุฏิตวย โต้งงานบุญใหญ่เน่อ หัน อบต. เพียรศรี ปทุมธา เปิ้นไลน์มา เปิ้นว่าจะมีปอยหลวง ปอยหลวง วัดมณฑาทิพย์เน่อ อันนี้ก็ยังวันตี้ 5 มาก่อน 5 เดือนหน้าเนาะ แม่ศรีธรจากแม่ของเนาะ ก็ตักมาตังไลน์ แล้วก็โยมดอยน้อยพัฒนา หนองหานสันทรายตวย โอ้ ยายไข่แก้วฟังอยู่เน่อ อันนี้บ้านเส้ง บ้านเส้งบ้านแป้นปู้นนะ ยายไข่แก้วเนี่ยก็ตั๊กมา โอ้ ตุ๊ปีสมเพชร ปัญญาโนเน่อ ไหว้สานะครับเน่อ วัดป่าไผ่บ่อทอง ฟังอยู่เน่อนะ โยมนวลสิริหินเขียวก็ฟังอยู่ บุญส่งจากลำปาง ไหว้สานะครับเน่อ อุ๊ยสาวคุ้มตะวันเมืองหวะปู้นเน่อ ฟังอยู่ตั้งแต่ตุ๊ลุงทองมาแล้วอี้นะเนาะ แล้วก็ โอ้ เปรียญเอกวัดลาด ในเมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ้างกำ ไหว้สาอันอาจารย์นะครับเน่อ ไหว้สาครับ แม่ครูธัญญานะ ทองอิ่มจาก กศน. เจริญปอนเน่อ โยมกนกพิชชัยนา อันนี้หลานนานาพันธ์ปู้น เปิ้นอยู่เมืองฝาง ห้วยงูใน ฟังอยู่ พระครู อันนี้เน่อ ตุ๊ปีชา ตุ๊ปีปีชาวัดป่าตาลเนาะ ธรรมานุวัตร ลืมไปแล้ว เดี๋ยวไม่ได้จดไว้นะ ตุ๊ปีชาเน่อ วัดบ้านป่าตาลนะ แล้วก็มีโยมยุพิน หอมมาลาเนาะ ปี้น้อยเปิ้นฟังจากบ้านแม่โยก ตางฝายหินชัดเจนดี แม่สิรินทิพย์ บุญเลิศ แม่สิรินทิพย์นี่เปิ้นอยู่กรุงเทพฯ เปิ้นฟังตางออนไลน์เนาะ ฟังตางออนไลน์ก็จบในรายการตั๊กตางไลน์เนาะ ก็ขอขอบคุณตี้เปิ้นตั๊กมาเน่อ ถ้าว่าใผบ่โทรก็ตั๊กมา ตุ๊ลุงก็จะตั๊กไว้ ตั๊กตางไลน์เนาะ ต่อไปก็จะได้เปิดสายหน้าไมค์ อู้จ๋ากับป้อแม่ปี้น้องศรัทธาญาติโยม จะมาโทรมาหื้อก๋ำลังใจ๋กา จะโทรมาแจ้งผลก๋านฮับฟังก็เจิญกั๋นได้เน่อ สายแรกเข้ามา เจริญปอน เจ้า กราบไหว้สาเจ้า วันอังคารก็คติธรรมกำยองนะเจ้าเนาะ ถ้าใผใฝ่ฟังข่าวหามยาวหน่อยก็ 96 วันพุธกับวันพฤหัสก่อน 11 โมง 10 นาทีนะเจ้า อันนั้นนี่ได้ 2 นาทีนะเจ้า มนุษย์ลุ่มฟ้า โลกหล้าใจ๋เหนียว เลิกข้อมือเดียว ใผร้อนอย่างใด สาขาลา กงกาเหนือใต้ ก็จะเต็มไปเจียวลึก เป๋นสิบสาวา อย่างลงได้ตึก เป๋นกำก่อนกี่โบราณ แปลว่ามนุษย์ที่อยู่บนโลกนี้น้ำใจลึกเพียงข้อมือเดียวยังหยั่งไม่ได้เลย มหาสมุทรสุดลึกยังหยั่งได้ ถึงก้นทะเลได้นะเจ้า กำยองวันละกำนะเจ้า กำว่าหวินหลังตำนะเจ้าเนาะ ภาษาไทยแปลว่าหันหลังชนกันนะเจ้า ไหว้สาครับ หลวงพ่อ เขาจ๋ำเบอร์ได้แล้วเนาะ กราบไหว้สานมัสการต้านเจ้า บอกก๋านบุญบ่สร้างบ่เซา ดีตังนอกก็คือดีตังใน อย่างเตศน์ตะกี้นะเนาะ ครับ ดีตังนอกเคลือบคาราเมลมันจุวะนะเนาะ ออกไม่ออกศรัทธาตังหลาย บอกบุญบอกกุศล บ่ทับใจ๋อ่อนต๋ามกระแสเน่อ ตุ๊เจ้าดีๆ วัดดีๆ มีเปอะเลอะ ทำไปเต๊อะ ทำบุญอย่างตุ๊ลุงว่าตะกี้น่ะ ตุ๊ลุงยองเตศน์ว่าทำไป ทำความดีนี่มัน ใผบ่หันก็เทพบุตรเทวดา เจ้าวัดเจ้าวาหันเนาะ จะอันตุ๊ลุงเนาะ ครับ ครับ วันนี้งานก็เยอะนะตุ๊ลุง ครับ วันนี้ผมไปสามตี้กั๋นเนี่ย โอ้ เป๋นตี้คอยนะ มาอยู่ตวยกั๋น ใผบ่มา ขอมาจ๋ำพรรษา รับกฐินไปสักว่าสาก็บ่มา เป๋นไปบ่ได้เนาะ ขอติธรรมต้องปูนต้องออกอากาศ เตศน์ออกอากาศหื้อคนเฒ่าคนแก่ฟังเนาะ วันนี้ก็มาวันอังคารแปลกๆ ดีเนาะ ผมก็ต้องฟังตั้งแต่ตี 2 มาละ โอ้ ลูกเจ้า มันตื่นแล้วลูกเจ้าเนาะ วันนี้วันศีลเนาะ เดือน 9 เป็ง 1 วัดดอยจอมแจ้ง 2 วัดมหาวนาภิมุขแม่จ้อง วัดเก่าวัดเดิม 3 วัดนาคสำราญ ดอย บ้านเกาะ ตำบลเชิงดอย วันนี้ปาศรัทธาญาติโยม วันนั้นตุ๊ลุงว่า ถ้าเวลาไปฮับเตียนมันมีขบวนหน่อยอีกอะ ครับ ครับ เอาป้ายไปเขาเนาะ ใส่รถฝนหลวงไว้เนาะ เอากองแห่กะ โอ้ย แห่ก็ได้อยู่ แต่ว่าแห่ที่วัดเอกลาเนาะ บุญกุศลพิธีเนี่ย เขาจ้วยกั๋นทำนะตุ๊ลุงเนาะ ขอบุญปกปักรักษาตุ๊ลุงเน่อ โยมมันคนยืน ครับผม อย่าไปเจ็บไปป่วยเน่อ โอ้ ขอบคุณหลายๆ ครับ สาธุ บุญฮักษา บุญฮักษา สาธุ หลวงพ่อมานิษฐาวโรเน่อ สำนักสงฆ์ฮอมบุญ เปิ้นหื้อศีลหื้อปอนโตย ขอขอบคุณนะครับเนาะ เจริญปอน เจ้า ตุ๊ลุง อันนี้ อันแม่หลวงอะ หนองผักขาเจ้า อ๋อ แม่หลวงสายฝน จันทร์กุลนะ เปิ้นออกหลายปี๋ อันนี้ตุ๊ลุงมาแตนเปิ้นนั่นแหละ เออ มาแตนเปิ้นนะกะ ว่าก็บ่ได้เข้ารายก๋าน ว่านี่ก็เนาะ สามเณรเอาหลักแตน เพราะว่าเน็ตตุ๊ลุงล่ม เน็ตล่ม อ๋อ เจ้า ช่วงนี้เน็ตจะล่มนะ นะกะ เจ้า กำลังใจ๋ตุ๊ลุงเน่อ เจริญปอน เจ้า อยู่ดีมีสุข อันนี้หนองผาขาว เจริญปอน ไหว้สา กราบนมัสการครับ โอ้ ไหว้สา สายบุญมาแล้ว ต้านพระอาจารย์ตุ๊ปี้สมเพชรเนาะ เราฟังอยู่แล้ว เมื่อกี้ถามแล้ว งามนอกงามใน บ่งามใน บ่งามนอก งามนอกงามใน เออ นั่นกะ เจ้า หลวงพ่อมานิดก็โทรมาเนาะ ลุงนี่งามตึงนอกตึงในนะ ฟังก็ม่วน ไหว้สา วันนี้ 2 คืนผมไปเตศน์ตี้กิวแล โอ้ ครบ 10 ปี๋เปิ้นต๋ายแล้ว คราวนี้แฟนคลับตุ๊ลุงว่าเปิ้นฮอมมาสามซอง ผมก็ไลน์หื้อตุ๊ลุง หื้อตุ๊ลุง จะเอาไปหื้อหน้างานเลย เออ ครับ ครับ เออ ผมเคยอ่านไปนึ่งเนาะ ครับ ครับผม โอ้ สามซอง แล้วผมจะไป 9 โมงอะ ก็ป้ากะ เออ ก็ได้ ครับ ยังช่วยกันครับ เดี๋ยวเอาซองไปถวายตุ๊ลุง ประชาสัมพันธ์ตี้หน้างาน เออ ได้กะ ได้กะ นะครับ ประชาสัมพันธ์ได้กะ ได้กะ กิวแล ผมฟังตุ๊ลุงว่า กิวแล อำเภอแม่แตงวะเนาะ กิวแล ตำบลเชิงดอย อำเภอดอยสะเก็ดครับ อ๋อ ดอยสะเก็ดเนี่ยเนาะ อ๋อ ครับ ตำบลเชิงดอย ใกล้ๆ อำเภอครับ โอ้ ครับ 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 โอ้ วันนี้ก็อีกแล้วครับ ไหว้สาครับ โอ้ ขอบคุณตุ๊ปี้นั่นนะครับ ครับผม ครับ ไหว้สาครับ เออ ขอบคุณครับ โอ้ ต้านพระอาจารย์สมเพชร ปัญญาโนเน่อ รองเจ้าอาวาสวัดป่าไผ่บ่อทอง เปิ้นผ่อเด้อ ผ่อก้อยดูแลครูบาตวย เจริญปอน นมัสการเจ้าตุ๊ลุง ฟังอยู่เน่อเจ้า เออ ตังใดจ๊ะนี่ ปากน้ำสันปิงเจ้า โอ้ แม่ครูสุพรรณา อิมัง เออ แต่วันพัด ชัดเจนดีนะ เออ เออ เจ้า วันพัดก่อนก็ประกาศ แล้วก็ตั้งแต่เตธรรม เจ้า นมัสการ โอ้ เจ้า ขอบคุณเน่อ สาธุ สาธุ โต ชมรมเปิ้นเน่อ ชมรมผู้สูงอายุเปิ้นก็ทำบุญตวย แล้วก็ปออาจ๋ารย์ปอหนาน อินคำ ชมพูพลอย พลังเงียบ มรรคนายกเสียงดี เสียงเปิ้นโหน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ เจ้า อัน ตั้งใจ๋ไปเจ้า อ๋อ อันนี้แม่โนนกะ แม่นเจ้า อ๋อ แม่โนน ดอนใจป่าแดดเนาะ ชัดเจนดีนะ เจ้า ชัดเจนดีนะเจ้าตุ๊ลุง โอ้ 104 นะเจ้า เออ เออ ดีกะ ครับ ฟังตุ๊ลุงตลอดเลยนะเจ้า โอ้ ขอบคุณหลายๆ เน่อเจ้า เจ้า สาธุ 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 0899556506 เจริญปอน เจริญปอน เจ้า สาธุเจ้า ท่านน้ำยังฟังอยู่เน่อ เออ อันนี้เมืองฝางกั๋นเนาะ แม่จันทร์ศรี สุขา เจ้า เออ เมืองฝางมาแล้ว ชัดเจนดีกะ ชัดเจนดี พระบาทอุดมเนาะ เจ้า 17 18 เปิ้นจะมีงานเนาะ วัดพระพุทธบาทอุดมอะเนาะ เจ้า เออ ขอบคุณแม่นักๆ เน่อ เจ้า เออ สาธุ อันนี้แจ่งหัวลินเนาะ เจริญปอน สาธุเจ้าตุ๊ลุง เออ ตังใด แสงพรหมเจ้า โอ้ เจริญปอนเน่อ เจ้า สาธุ 0899556506 เจริญปอน เรียบร้อยแล้ว เวลาใกล้หมดแล้ว อ๋อ หลวงพ่อกฤษมาปิดท้าย รายการสุดท้ายแล้ว หมดเวลาแล้ว ปิดท้าย ไม่เป็นไร ได้ยินเสียงก็พอดีแล้ว ครับ ครับ ไหว้สาครับ เอา เออ หมดเวลาแต่ศรัทธา ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเน่อ ก็ได้ฟังอาจารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ ซบเตินเน่อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อน วันพัดปะกั๋นใหม่เนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง